ފިރިހެނުން އެއްތަނެއްގަ ކުޅިވަރު ކުޅުމާ، ނެށުމާ، ލަވަކިޔުމާ މީ އިސްލާމް ދީން ހުއްދަ ކުރާ ކަމެއް ނޫން. މީ ކަނޑައެޅިގެން ހުރި ޙަރާމް ކަމެއް. މީ ކަނޑައެޅިގެން ހުރި ޙަރާމް ކަމެއް. މީ ކަނޑައެޅިގެން ހުރި ޙަރާމް ކަމެއް. الله أكبر، الله أكبر. އާދެ، މިފަހަކަށް އައިސް ވަރަށް ގިނަ ބަޔަކު ސުވާލު ކުރަމުން އެބަދޭ، އިސްލާމީ ޝަރީޢަތުގަ ލަވަޔާ މިއުޒިކަކީ މީ ޝަރުޢީ ގޮތުން ބަލާއިރުގަ އަޑުއެހުން ނުވަތަ ކިޔުން ހުއްދަ އެއްޗެއްތޯ ނުވަތަ ނޫންތޯ؟ މީގެ ޝަރުޢީ ދަލީލަކީ ކޮބައިތޯ؟ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، ލުޤްމާން ސޫރަތުގެ ހަވަނަ އާޔަތުގަ، ومن الناس من يشتري لهو الحديث ليضل عن سبيل الله بغير علم ويتخذها هزوا أولئك لهم عذاب مهين. އާދެ، މި އާޔަތުގެ ތަފްސީރުގަ، ތަފްސީރު ޢިލްމުވެރިންގެ ތެރެއިން ފުންނާބު އުސް ޞަޙާބީއެއް ކަމުގައިވާ ޢަބްދުﷲ ބިން މަސްޢޫދު ހުވާކުރައްވާ ވިދާޅުވަނީ، މި އާޔަތުގަ އައިސްފާ މިވާ لهو الحديث މީގެ މުރާދަކީ ލަވަޔާ މިއުޒިކެއް. އާދެ، އިބްނު ޢައްބާސްގެ އަރިހުން ވެސް ހަމަ އިބްނު މަސްޢޫދުގެ އަރިހުން އައިސްފާ މިވާ ފަދަ ރިވާޔަތްތައް އައިސްފާވޭ. ކޮންމެއަކަސް ތަފްސީރު ޢިލްމުގެ އެންމެ ފުންނާބު އުސް ބޭފުޅުން، އިބްނު ޢައްބާސްމެން ފަދަ، އިބްނު މަސްޢޫދުމެން ފަދަ ބޭބޭފުޅުން މިގޮތަށް މި އާޔަތުގެ ތަފްސީރު ކުރައްވާފައިވާއިރު، އެހެން އެއްވެސް ޞަޙާބީއެއްގެ އަރިހުން މިއާ ޚިލާފަށް އެއްވެސް ވާހަކައެއް ވާރިދުވެފައެއް ނުވޭ. އަދި ސަލަފުންގެ މެދުގަ، އަޞްޙާބުބޭކަލުންގެ މެދުގަ، ނުވަތަ ތާބިޢީންގެ މެދުގަ މިއާ މެދުގަ އެއްވެސް ވެފައެއް ނެތް. އަދި މިއާ ދެކޮޅަކަށް ނުވަތަ މިއާ ޚިލާފަށް އެއިން އެއްވެސް ބޭފުޅަކު ވިދާޅުވެފައެއް ނުވޭ. ނަމަވެސް، މި ފަހަކަށް އައިސް ވަރަށް ގިނަ ބަޔަކު މީގެ މާނަ އޮޅުވާލާ، މީގެ މާނަޔަކީ ބޭކާރު ވާހަކަތައް ކަމަށް، އެއީ އެއްގޮތަކަށް ވެސް އިސްލާމީ ޝަރީޢަތުގަ އައިސްފާ މިވާ ޙުކުމް ބަދަލުކޮށްލުމުގެ ގޮތުން ވާހަކަތަކެއް އެބަ ދައްކާ. މި ވާހަކަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އެކަލޭގެފާނުގެ ޙަދީޘްފުޅުގަ ބަޔާން ކުރައްވާފަ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންގެ ތެރެއިން ބަޔަކު މީހުން އަންނާނެ ފަހު ޒަމާނުގަ، އެމީހުން ލަވަޔާ، މިއުޒިކާ، ފަށުވި ފޭރާންލުމާ، އަދި ރާބުއިން ހުއްދަ ކޮށްގެން އެކަންތައްތައް ކުރާނެ. އެކަންތައްތަކަކީ ހުއްދަ ކަންތައްތަކެއް ކަމުގަ ދެކިގެން ނުވަތަ ހުއްދަ ކޮށްގެން އެކަންތައްތައް ކުރާނެ. އާދެ، މިހާރު އަޅުގަނޑުމެންނަށް ފެނިފާ މިވަނީ އެ މަންޒަރު އަޅުގަނޑުމެންގެ ތެރޭގަ. އަދި ދުނިޔޭގެ ވަރަށް ގިނަ ތަންތާނގާ ވެސް އެކަންތައްތައް މިހާރު އެގޮތަށް ކުރިއަށް މިދަނީ. އަޅުގަނޑު ހިތަށް އަރާ ޒަމާނުއްސުރެ ފެށިގެން ދިވެހިރާއްޖޭގަ ވެސް މުސްލިމުން އުޅޭތާ މިހާރު 800 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެއްޖެ. ޒަމާނުއްސުރެ ފެށިގެން ރާއްޖޭގަ ވެސް ލަވަޔާ މިއުޒިކް މީހުން ކުޅެ އުޅޭ. އަދި އެކަމަކު އެއްވެސް ބަޔަކު މީ އިސްލާމް ދީނުގަ ހުއްދަ ކަމެކޭ ކިޔާގެން އެކަންތައްތަކެއް ކޮށެއް ނޫޅޭ. ނަމަވެސް މިހާރު މިފަހަކަށް އައިސް ކޮންމެ ކަމެއް ވެސް މި ކުރަންވީމަ ދީނުގަ އެކަން އޮންނަ ޙުކުމް ބަދަލުކޮށްލާފަ، ތިމާމެން ބޭނުން ގޮތަކަށް ޙުކުމް ބަދަލުކޮށްގެން އެގޮތަށް މަސައްކަތް ކުރަން މިއުޅެނީ. ދީނުގަ ޙަރާމް ކުރައްވާފައިވާ ކަންތައްތައް ވެސް ތިމާމެން އެގޮތަށް އެކަން ކުރަން ވީމަ އެކަންތައްތައް ޙުކުމް ބަދަލުކޮށްލަނީ. އާދެ، މިއީ ވަރަށްވެސް ނުރައްކާތެރި ކަމެއް. މުސްލިމަކު ޙަރާމް ކަމެއް ކޮށްފާނެ، އެއީ ވަކި ކަމެއް. އެހެން ނަމަވެސް، ޙުކުމް ބަދަލު ކުރުމަކީ އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް. ބައެއްފަހަރު ކަނޑައެޅިގެން ތިމާ ދީނުގެ ޙުކުމެއް ކަނޑައެޅިގެން އެނގި ހުރެ ބަދަލުކޮށްފި ކަމަށް ވަންޏާ ދީނުން ބޭރުވާ ހިސާބަށް ވެސް ހިނގާދާނެ. އަޅުގަނޑު ދަންނަވާނީ ލަވަ މިއުޒިކާ އެކު ޙަރާމްވާނެ ކަމަށް. އެއީ، ތަޙުޤީޤު ޢިލްމުވެރިއެއް ކަމުގައިވާ އަލްއިމާމު ޝައުކާނީ ނައިލުލް އައުޠާރުގަ ވިދާޅުވަނީ، ގިނަ ދަންނަބޭކަލުންގެ މަޒްހަބަކީ ލަވަ މިއުޒިކާ އެކު ޙަރާމްވާނެ ކަމަށް. އަދި އަލްއިމާމު ޝައުކާނީ އެކަލޭގެފާނުންގެ އެ ފޮތުގަ ހުއްދަ ކުރައްވާ ބޭކަލުންގެ ދަލީލްތަކާ، ޙަރާމް ކުރައްވާ ބޭކަލުންގެ ދަލީލްތައް ބަޔާން ކުރެއްވުމަށްފަހު ވިދާޅުވަނީ، މި މައްސަލަ އެބަހީ ލަވަ މިއުޒިކާ އެކު ޝުބްހާތުގެ ދާއިރާއިން ބޭރަކަށް ނުދާނެ ކަމަށް ރަސޫލާ ޙަދީޘް ކުރައްވާފަވަނީ ޝުބްހާތުތަކުން ރައްކާތެރިވުމަށް. ހަމަ އެފަދައިން އަލްޙާފިޡް އިބްނު ޙަޖަރު ފަތުޙުލް ބާރީގަ ވިދާޅުވަނީ، އެ ލަވައެއްގަ އަންހެނުންގެ ތަޢުރީފު ކޮށްފައިވާ ކޮންމެ ލަވައެއް ޙަރާމްވުމާ މެދު ދަންނަބޭކަލުން ދެބަސްވެވަޑައިގެންފަ ނުވާ ކަމަށް. ހަމަ އެފަދައިން ވަހްބަތު ޒުހައިލީ އަލްފިޤްހުލް އިސްލާމީގަ ވިދާޅުވަނީ ޝާފިޢީ މަޒްހަބުގަ ލަވަ މިޔުޒިކާއެކު ޙަރާމް ވާނެ ކަމުގަ. އަދި ހަމަ އެފަދައިން ޝާފިޢީ މަޒްހަބުގެ ފިޤުހު ފޮތެއް ކަމުގައިވާ އަލް ފިޤުހުލް މަންހަޖީގަ މިޔުޒިކް ޖަހާ ސާމާނު ވިއްކުން ވެސް ހުއްދަ ނުވާނެ ކަމަށް ވިދާޅުވެފައިވޭ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބައެއް ޙަދީޘްފުޅުތަކުން މިޔުޒިކް ކުޅުން މަނާ ކަމެއްކަން އޮޅުމެއް ނެތި އެނގޭ. މިގޮތުން ފާހަގަކޮށްލެވޭ ޙަދީޘެއް، އެ ޙަދީޘްފުޅުގަ ވަނީ، استماع الملاهي معصية والجلوس عليها فسق والتلذذ بها كفر. މި ޙަދީޘްފުޅުގެ މާނައީ، މިޔުޒިކާއި ލަވަ އަޑުއެހުމަކީ އުރެދުމެކޭ، އަދި އެފަދަ މަޖްލިސްތަކުގަ އިށީނުމަކީ ފާޙިޝް ކަމެކޭ، އަދި އެއިން ނުވަތަ އެފަދަ ކަންކަމުން އުފާ ލިބިގަތުމަކީ އެއީ ކާފިރު ކަމެކޭ. އެހެން ޙަދީޘްފުޅެއްގަވޭ، ضرب المزامير واستماعها حرام. މި ޙަދީޘްފުޅުގެ މާނައީ، މިޔުޒިކް ކުޅުމާ އަދި އެ އަޑުއެހުމަކީ ޙަރާން ކަމެކޭ. މިޔުޒިކާއި ލަވަޔަކީ އިސްލާމް ދީނުގަ ހުއްދަ ކުރައްވާފައިވާ ކަމެއް ނޫން. އެގޮތަކީ އޭގެ ސަބަބުން މީސްތަކުން ފާސިދު ކުރަނީ. އެގޮތުން ޤުރުއާނާއި ޙަދީޘްގަ މިޔުޒިކާއި ލަވަ، ޚާއްޞަގޮތެއްގަ ޢިޝްޤީ ލަވަ، އެ ލަވައެއްގެ ސަބަބުން މީސްތަކުންގެ ހިތުގަ ޖިންސީ ގޮތަށް އަދި އެނޫނަސް ޢިޝްޤީ ގޮތަށް އެމީހުންގެ ހިތްތައް ލެނބޭ ކަހަލަ ކޮންމެ ލަވަޔަކީ، ކޮންމެ ވާހަކަޔަކީ، އަދި ކޮންމެ ރާގަކީ އިސްލާމް ދީން ހުއްދަކުރާ އެއްޗެއް ނޫން ކަމުގަ އަޅުގަނޑު ކަށަވަރު ކޮށްދަންނަވަން. މިޔުޒިކް އަޑުއެހުމާ، ލަވަ އަޑުއެހުމާ ބެލުމަކީ، ޝައްކެއް ވެސް ނެތް ގޮތުގަ މުޖްތަމަޢަށް ވަރަށް ނޭދެވޭ އަސަރުތަކެއް ކުރާ ކަމެއް. އަޅުގަނޑުމެން ވިސްނާލާފި ކަމަށް ވަނީވިއްޔާ، އެންމެ ބޮޑު އަސަރެއް ކުރަނީ މުޖްތަމަޢުގެ އަފްރާދުންގެ އަޚްލާޤަށް. އެބައިމީހުންގެ އަޚްލާޤު ގޯސްވުމަށް ވަރަށް ބޮޑު ބާރެއް އަޅާދޭ އެއްޗެއް މި ފާޙިޝް ލަވަތަކަކީ. އާދެ، އެގޮތުން ލަވަ އަޑުއަހާ މީހެއްގެ އަޚްލާޤު ޙަޔަވާނީ ދަރަޖައަށް ވެއްޓިގެންދޭ. އެބައިމީހުންގެ ދޫމަތީގަ ފާޙިޝް ބަސްތައް ތަކުރާރުވަމުންދޭ. އަދި އެ ލަވާގަ އެ ކިޔާ އެއްޗެއް އެބައިމީހުންގެ ދޫމައްޗަށް ފަރިތަވެދޭ. މި ދުލަކީ ﷲ ހަނދުމަ ކުރުމަށް ﷲ ދެއްވާފައިވާ ދުލެއް. ހަމަ އެއާއެކު މީ ފައިސާ ބޭކާރު ގޮތުގަ ޚަރަދު ކުރެވޭ ކަމެއް. ލަވަ ސީޑީތަކާ، ވީޑިއޯ ސީޑީތައް ގަތުމަށް އަޅުގަނޑުމެންގެ އަތްމަތިން އެތައް ލާރިއެއް ބޭކާރު ގޮތުގަ އެބަދޭ. ﷲ އަންގަވާފަވަނީ، ތިޔަބައިމީހުން، ތިޔަބައިމީހުންނަށް ދެއްވާ ފައިސާއެއް އިސްރާފު ނުކުރާށޭ. އަޅުގަނޑުމެން އެ ޤާނޫނު މުގުރާލާފަ ފައިސާ އިސްރާފު ކުރަމުން މިދަނީ. ހަމަ އެގޮތަށް މީ ކުދިންގެ ހިތްތަކުގަ ލަވަ ކިޔާ މީހުންނަށާ ފިލްމު ކުޅޭ މީހުންނަށް އެއީ ލޯބި ޖެހިގެން ދާ ކަމެއް. އެބައިމީހުންނަކީ ތަރިން ކަމުގަ އެބައިމީހުން ދެކިދޭ. މީގެ ނަތީޖާއަކަށް ވެގެންދަނީ އެކުދިން އެބައިމީހުން ކުރާ ކަންތައްތައް އެއީ ރަނގަޅު ކަންތައްތަކުގަ ދެކުން. އެއީ ކާފިރެއް ކަމުގައިވިޔަސް، މުސްލިމެއް ކަމުގައިވިޔަސް، އަދި ކޮންމެ ދީނެއްގެ މީހެއް ކަމުގައިވިޔަސް، އެމީހެއްގެ އާދަ ކާދަޔަށް އެބައިމީހުން ލެބިދޭ. އޭރުން އެބައިމީހުން ނުބަލާ އޭގަ އިސްލާމް ދީން ކީކޭތޯ ބުނަނީ، އިސްލާމް ދީން މަނާ ކުރާ ކަމެއްތޯ، އިސްލާމް ދީން ހުއްދަ ކުރާ ކަމެއްތޯ، އެބައިމީހުން ބެލުމެއް ނެތި މިކަމަށް ތަބާވެގެން ދަނީ. އެބައިމީހުން ޤިޔާމަތް ދުވަހުން ވާހުށީ އެއީ ނުބައި މަގަކަށް ތަބާވެއްޖެ ބައެއް ކަމުގަ ވަނީވިއްޔާ. މިދެންނެވީ ނުބައި ގޮތަކަށް އެބައިމީހުން ޢަމަލު ކޮށްފި ކަމަށް ވަނީވިއްޔާ އެބައިމީހުން ވާހުށީ ހަވާ ނަފްސަށް ތަބާވި މީހުންނަށް ތަބާވީ ބައެއްގެ ގޮތުގަ. އެބައިމީހުން ވަންނަ ތަނަކަށް ވާހުށީ ވޭންދެނިވި ޢަޒާބު ދެނިވި ނަރަކަ. ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ކަމަށް ޞަޙީޙުލް ބުޚާރީގަ ވާރިދުވެފައިވޭ. ليكونن من أمتي أقوام يستحلون الحر والحرير والخمر والمعازف. ތިމަން ކަލޭފާނު އުއްމަތުންގެ ބަޔަކު އަންނާނެ، އެބައިމީހުން ހުއްދަ ކުރާނެ ޒިނޭއާ، ފަށުވި ފޭރާމާ، ރަލާ، އަދި މިއުޒިކް ސާމާނު. އަދި މީ ކުރިން ދެންނެވި ފަދައިން ޞަޙީޙުލް ބުޚާރީގަ ވާރިދުވެފައިވާ ޞައްޙަ ޙަދީޘެއް. އަދި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މާތް މަތިވެރި އައްޞަޙާބީ ބޭކަލެއް ކަމުގައިވާ ޢަބްދުﷲ ބިން މަސްޢޫދު މި ކަމާ ބެހޭގޮތުން ވިދާޅުވެފައިވާ މަޝްހޫރު ބަސްފުޅެއް އައިސްފައިވޭ. ހަމަކަށަވަރުން ފެނުގެ ޒަރީޢާއިން ބިމުގަ ގަސް ފަޅާ ފަދައިން މިއުޒިކުގެ ސަބަބުން ތިމާގެ ހިތުގަ ނިފާޤުކަން އުފައްދައިދޭ. ޝަރުޢީ ދަލީލުތަކުން ސާބިތުވާ ގޮތުގަ މިއުޒިކަކީ އިސްލާމް ދީނުގަ ޙަރާމް އެއްޗެއް. ދެން ފަހު ޒަމާނަށް އައިސް ޙަރާމް ބައެއް ކަންތައް ހުއްދަކުރަން ބައެއް މީހުން ވާހަކަ ދައްކާނެ ކަމަށް އަހަރުމެންގެ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. އެހެންވީމާ، މި އަސްލު މިއުޒިކަށް ޢަރަބި ބަހުން މި އޮންނަނީ މަޢާޒިފް. މަޢާޒިފް އެއީ ހުއްދަ ކުރާނެ، ބައެއް މީހުން ހުއްދަ ކުރަން ވާހަކަ ދައްކާނެ އެއްޗެއް ކަމަށް ޞައްޙަ ޙަދީޘުން ސާބިތު. މާތްވެގެންވާ އިސްލާމް ދީނުގަ ޙުކުމްތައް ޝަރުޢު ކުރައްވާފަ ވަނީ އެކި އެކި ދަރަޖަތަކުން. އެއްފަހަރާ ޙުކުމްތައް އެހެން ޝަރުޢު ކުރެއްވީކީ ނޫން. މިސާލަކަށް ރާ ޙަރާމް ކުރައްވާފަ ވަނީ ވެސް އެކި އެކި ދަރަޖަ. އެތަނުން ކޮންމެވެސް ކުރީގެ ދަރަޖައެއް ނަގާފަ ރާ ހުއްދަ ކުރާކަށް ވާހަކައެއް ނުދެއްކޭނެ. އެހެންވީމާ، މިސާލަކަށް ހިޖުރަޔަށް ވަޑައިގެންނެވި ދުވަހު ތާރަ ޖަހާފަ އަންހެން ކުދިން ލަވަކިޔޭ ކިޔާފަ މިއުޒިކު ހުއްދަކުރުމަކީ، ނުވަތަ މިއުޒިކު ހުއްދަކުރަން ވާހަކަ ދެއްކުމަކީ ދީނީ ގޮތުން އެއްވެސް ހާލެއްގަ ކުރެވޭނެ ކަމެއް ނޫން، ހުއްދަވާނެ ކަމެއް ނޫން. އެއީ ބޮޑެތި ޙަރާމް ކަންތައް ހުއްދަ ކުރުމަށް ބައެއް މީހުން ބޭނުންކުރާ އުސްލޫބެއް. ވަރަށް ގިނަ ތަންތަނުން މިހާރު އިވެމުންދާ އަޑެއް، ފޯނު ކޯލުގެ ޒަރީޢާއިން އަޅުގަނޑަށް ވަރަށް ގިނައިން އަންނަ ސުވާލުތަކެއް އެއީ މި މިއުޒިކާ ލަވަ ކިޔުމުގެ މައްސަލައިގަ އެއީ ހުއްދަ ކަމެއްތޯ، ޙަރާން ކަމެއްތޯ، ޙަލާލު ކަމެއްތޯ، މި ކިހިނެއް އޮތް ކަމެއްތޯ، މިކަމާ ބެހޭގޮތުން ވަރަށް ގިނަ ސުވާލު މުޅި ރާއްޖޭގެ ތަން މިތަނުން ކުރަމުން ދޭ އެބަ. އެހެންވެ އަޅުގަނޑު ވެސް އެއްޗެއް ދަންނަވާލާނެ. އަޅުގަނޑުމެންނަށް އެނގިފަ އޮތް ގޮތް، ކިޔާދީފާ ހުރި ގޮތް، އުސްތާޒުންގެ ބަޔާންތައް ހުރީ އަޅުގަނޑުމެންނަށް އެ ލަވަޔާއި މިއުޒިކު އެކުވެއްޖެއްޔާ، މިއުޒިކާ ލަވަ އެކުވެއްޖެ ވިއްޔާ އެއީ ޙަރާން ކަމެއް ކަމަށް. މިހެން މި ދެންނެވީ ކޮންމެ ލަވައެއްގެ ވާހަކައެއް ނޫން. އަދި ގޮތަށް ލަވަތަކު ތެރޭގަ އެބައުޅޭ ބައެއް ފާޑުގެ ލަވަ އެ ހުއްދަ އޭގެ އަމިއްލަ ޒާތަށް. އެކަމަކު މިއުޒިކާ އެއާ އެކުވެއްޖެ އަނެއްކާ ނުބައިވެދާނެ. ބައެއް ލަވައެއް މި ދެންނެވީ އެއީ މިސާލަކަށް، ގައުމީ ލަވަ އަދި އެނޫން ވެސް ގާއޮޑި ލަވަ އެޒާތުގެ އެއްވެސް ޒާތެއްގެ ޝަހްވާނީ އެދުމެއް ނުހިލޭ ކަހަލަ އެޒާތުގެ ލަވަ އެބަހުރޭ. އެ ޅެން އެބަ ކިޔާނެ އެކަހަލަ އެއްޗެހި. އެއީ މިސާލަކަށް މި ހުންނަނީ ނޫން ފަތިހެއްގެ މަންޒަރު، ބޮޑުހޮޅު ސީޑީ ލިޔުއްވާފަ އޮންނާނެ. އެ ފަތިހެއްގެ މަންޒަރު ކަހަލަ ލަވަ. މިތުރަށް އުފާދެވޭތޯ ހިތުގާ މި ކަނޑައެޅިއްޔޭ، އިތުބާރުހާ ކުރެއްވޭ ގޮތަކުން މި ދެންނެވިއްޔޭ. މި ޒާތު އެއްޗެއްސަކީ އެއީ މަނާ އެއްޗެއްސެއް ނޫން. އެއީ ޅެން. އޭގަ ހުންނާނެ އެހެން ގޮތެއް، އެޔަކު މިއުޒިކެއް ވެސް އެކެއްޗެއް ވެސް ނުހުންނާނެ. އެ ނޫން. މިހެން މި ދަންނަވާ އެއްޗަކީ، ޙަރާމޭ މި ދަންނަވާ އެއްޗަކީ އިންސާނާގެ ޝަހުވަތު ޙަރަކާތް ކުރާ ކަހަލަ. އަންހެން ކުދިންގެ ސިފަތައް އޭގަ ސިފަކުރެވޭ ކަހަލަ، އެމީހުންގެ ތުންފަތުގަ އެ ހުންނަ އެކި އެކި ކުދިކުދި ރޫތަކާ އެއްޗެހި ބަޔާންކޮށްދެވޭ ކަހަލަ، ލޮލުގެ އެސްފިޔާގަ ހުންނަ އިސްތަށިތައް އެ ހުންނަ ގޮތާ އެ އަންހެނުންގެ ވަސްފު ކުރެވޭ ކޮންމެ އެއްޗަކާ އެކު މިއުޒިކު އެކުވާ ލަވަ އެ އެއްޗެހި ޙަރާންކަމަށް އަޅުގަނޑުމެންނަށް މިއޮތީ އެނގިފަ. އެއީ ކީރިތި ޤުރުއާނުގެ އާޔަތެއްގެ ދަލީލުންނާ އަޞްޙާބު ބޭކަލުންގެ އެކި އެކި ބަސްފުޅުތަކުންނާ މިގޮތުން ބަލާއިރު، މީ ޙަރާން ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެނގިފަ އޮތީ. އެހެންވެ، މީ އިތުރަށް ދައްކާނެ ވާހަކައެއް ނެތް. ކޮންމެ ތަނަކު ކޮންމެ މީހަކު އެ ވާހަކަ ދެއްކިޔަސް އެއީ އެހެން ހުރި ކަމެއް. އޭގެ ތެރޭގަ ލުޤްމާން ސޫރަތުގެ އާޔަތް މި އިންނަނީ މީގެ ހެޑްލައިނަކަށް، ހެޑު އާޔަތަކަށް، އަސްލު އާޔަތަކަށް މި އިންނަނީ. وَمِنَ النَّاسِ مَن يَشْتَرِي لَهْوَ الْحَدِيثِ. މި ޙަދީޘް، މި އާޔަތް މި އިންނަނީ. މި އާޔަތުގެ މަފްހޫމުގަ، މި އާޔަތުގެ މާނައިގަ ކިތަންމެ ބޭކަލުންނަށް އެބަހުރި ކިޔާފައޭ، ލަހްވަލް ޙަދީޘުގެ މާނަޔަކީ އެއީ ލަވަޔާއި މިއުޒިކޭ. އެއަށް އޮތީ އިސްލާމް ދީން ނުރުއްސަވާފަ، އީމާންވެރި ބޭކަލުން ވެސް ނުރުއްސަވާފަ ހުރި. އެހެންވެ، މީ އިތުރަށް މީހަކު ދައްކާނެ ވާހަކަ އޮތް ކަމެއް ނޫން. ދެން އަޅުގަނޑުމެންގެ މި ޒަމާނުގަ އައިސް ވަރަށް ގިނަ ކަންތައްތައް އެހެން ހުއްދަ ކުރާނެ މީހުންތައް އަންނާނެ، ޙަދީޘްގަ އެބައޮވޭ އަންނާނެ، ރާ އެހެން ނަންނަމުގަ ކިޔާ ބޮއެގެން ހުއްދަ ކުރާ މީހުން ވެސް އަންނާނެ. އަދިވެސް ބައިވަރު ކަންތައްތައް އެހެން ހުއްދަ ކުރާ މީހުން އަންނާނެ. އެކަމާ ދޭތެރޭ އަޅުގަނޑުމެން ދައްކާނެ ވާހަކައެއް ނެތް. ޙަރާމް އެއްޗެހި، އެ ޙަރާމް އެއްޗެހި ކޮންމެ ތާކު ކޮންމެ މީހަކު ކިޔަސް. އާދެ، ޝައްކެއް ނެތް. މި ޒަމާނުގަ މަޝްހޫރު ވެގެން އުޅޭ ލަވަޔަކީ އިސްލާމް ދީނުގަ ޙަރާމް ކަމެއް. ޙަރާމް އެއްޗެއް. މާތް ﷲ ރަސޫލާޔާ ކީރިތި ޤުރުއާނުން ވަނީ މިކަން ޙަރާމްކަން އަހަރުމެންނަށް ބަޔާން ކުރައްވާފަ. އެގޮތުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައިވާ، وَمِنَ النَّاسِ مَن يَشْتَرِي لَهْوَ الْحَدِيثِ، މި އާޔަތުގަ ލަހްވަލް ޙަދީޘް ތަފްސީރު ކުރައްވާއިރު، އިބްނި ޢައްބާސާއި، އިބްނި މަސްޢޫދާއި، އިބްނި ޢުމަރާ، އަދި ޤަތާދާޔާ، ޢިކްރިމާ، މިފަދަ އެތައް އެތައް ބޭކަލުން ވިދާޅުވެފައިވަނީ އެއީ ލަވަކަމަށް. އަދި އިބްނި ރަޖަބާ، އިބްނި ޞަލާޙް ފަދަ ބޭކަލުން ވަނީ ލަވަ ޙަރާމް ކަމަށް އިޖުމާޢު ނަގުލުކޮށްފަ. އެ ނަގުލު ކޮށްފައިވާ ފޮތްތަކުގެ ތެރޭގަ ޖާމިޢުލް އަޙްކާމް ޤުރްޠުބީގަވެސް ބަޔާންވެފައެވެ. އަދި ހަމަ އެފަދައިން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘެއް ކަމުގައިވާ، ليكونن من أمتي أقوام يستحلون الحر والحرير والمعازف. މި ޙަދީޘުން ވެސް އަހަރުމެންނަށް އެނގެނީ ލަވަ ޙަރާމް ކަމެއް. އެންމެ ފުރަތަމަ يستحلون އެ ލަފުޒު އައިސްފަ އޮތުމުން އެނގެނީ އެ ޙަރާމް އެއްޗެއް ހުއްދަ ކުރައްވާނޭކަން. ދެން ދެވަނަ ކަމަކީ އޭގަ އައިސްފަ އެބަވޭ ޙަރާމް، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ ވަރަށް ގިނަ ކަންތައްތައް. އެ ހުރިހާ ކަންތައްތަކާ އެއްކޮށް އެ ލަވައިގެ ވާހަކަ އައިސްފަ އޮތުމުން ވެސް އެވަނީ ޙަރާމް ކުރައްވާފައިވާ ކަމަށް އިސްލާމީ އުއްމަތުގެ ޢިލްމުވެރިން ވިދާޅުވޭ. ޙަޤީޤަތުގަ ލަވަ ޙަރާމްކަމާ މެދު އެއްވެސް ބައެއް ޚިލާފު އުފެދިފައެއް ނެތް. ފަހު ޒަމާނަކަށް އައިސް މި އުފެދިގެން އުޅޭ ކުޑަކުޑަ ޚިލާފެއް ނޫނީ. އުއްމަތުގަ ސަލަފުއް ޞާލިޙުންގެ މެދުގަ އެއްވެސް ޚިލާފެއް ނެތް. އެބޭކަލުން ﷲ ގެ ނަބިއްޔާ މިވެނި ކަމެއް ޙަރާމޭ ނުވަތަ ކީރިތި ޤުރުއާން މިފަދަ ކަމެއް ޙަރާމޭ އެނގުމުން އެ ސުވާލެއް ނުކުރައްވާ. އެބޭކަލުން ވިދާޅުވަނީ ތިމަންނަމެން ކިޔަމަން ވެއްޖައީމޭ. ތިމަންނަމެން އަޑު އަހައިފީމުވެ. އެހެންވީމަ، އެބޭކަލުން އަހަރެމެންނަށް އެ ދެއްކެވި އުސްލޫބަކީ ނުވަތަ އެ ދެއްކެވި ގޮތަކީ އަހަރެމެން ކިޔަމަންވާން ޖެހޭ ގޮތް. ވަރަށް ގިނަ ޙާލަތްތަކުގަ މިއުޒިކާ ލަވަޔަކީ އިންސާނާ ﷲ ގެ މަގާ ދުރަށް ގެންދާ ކަންތައްތަކެއް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވެފަވޭ. އާދެ، ދެވަނަޔަށް ދަންނަވާލަން ޖެހޭ މުހިއްމު ވާހަކަޔަކީ، ދީނުގެ އެއްވެސް ކަމެއް އޮޅުންފިލުވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ދާންޖެހޭނީ ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކަށް. ދެން އެއަށްފަހުގަ އެ ބަސްފުޅުތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދެއްވާފައިވާ މަތިވެރި ޢިލްމުވެރިން ވިދާޅުވެފައިވާ ވިދާޅުވުންތަކަށް. އެހެނީ މި ފަހުގެ މި ޒަމާނުގަ ތިބި އަޅުގަނޑުމެން ކަހަލަ މީހުންނަށް ދީނުގެ ކަންތައްތައް އޮޅުންފިލާފަ މިވަނީ ވެސް ކުރީގެ ޢިލްމުވެރިން ކުރައްވާފައިވާ ބުރަ މިންނެތް މަސައްކަތްތަކެއްގެ ނަތީޖާއެއް ގޮތުން، އެބޭކަލުންނަކީ އެބޭކަލުންގެ މުޅި ޙަޔާތް އެ މައްޗަށް ވަޤުފު ކުރައްވައިގެން، ކީރިތި ޤުރުއާނުގަ ﷲ އަންގަވާފައިވާ އެއްޗެއް އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅުތައް މީސްތަކުންނާ ހަމަޔަށް އޮޅުންފިލުއްވާ ދެއްވުމަށްޓަކާ އެބޭކަލުންގެ މުޅި ދިރިއުޅުއްވުން ވަޤުފު ކުރެއްވި ބޭކަލުން. އެހެންވީމަ، މިކަމާ ބެހޭ ގޮތުން އެއްޗެއް ދަންނަވާލާނަމަ، އަޅުގަނޑުމެންނަށް ބަލާލަން މިޖެހެނީ މިދެންނެވި ފަދަ ބޮޑެތި ބޮޑެތި ޢިލްމުވެރިން ލިޔުއްވާފައިވާ ލިޔުއްވުންތަކުގެ މައްޗަށް. މިހެން ބަލާލާއިރުގަ އަޅުގަނޑުމެން ކޮންމެ މުސްލިމަކުވެސް ދަންނާނެ ނުވަތަ އަޑުއަހާނެ، އަދި އަޅުގަނޑުމެންގެ ބައެއް މީހުންނަށް ނޭނގުނު ކަމުގަ ވިޔަސް، ކޮންމެވެސް ވަރަކަށް ދީނުގެ ތެރެއަށް ވަދެގެން އުޅޭ، ދީނުގެ ކަންތައްތައް އޮޅުންފިލުވާލާ ހިތްވާ މީހުންނަށް ޢިލްމުވެރި މުފައްސިރުންގެ ނަންފުޅުތައް ހަމަ އެނގޭނެ ކަމަށް ހިތަށް ހީވޭ. އޭގެ ތެރެއިން އަލްއިމާމު އަލްޤުރްޠުބީ ކަހަލަ، އަލްއިމާމު އައްޠަބަރީ ކަހަލަ، ނުވަތަ އަލްއިމާމު އިބްނު ކަޘީރު ފަދަ ބޮޑެތި ބޮޑެތި ޢިލްމުވެރިން ލިޔުއްވާފައިވާ ލިޔުއްވުންތަކަށް ބަލާލާއިރުގަ، އެންމެ ފުރަތަމަ ދަންނަވާލަން މިޖެހެނީ ކީރިތި ޤުރުއާނުގެ އާޔަތެއް. ﷲ ވަޙީ ކުރައްވާފަވަނީ، بسم الله الرحمن الرحيم. ومن الناس من يشتري لهو الحديث ليضل عن سبيل الله بغير علم ويتخذها هزوا أولئك لهم عذاب مهين. މީ ލުޤްމާން ސޫރަތުގެ ހަވަނަ އާޔަތް. މާނަޔަކީ، ނުދަނެ ތިބެ ﷲ ގެ މަގުން މީސްތަކުން އެއްކިބާކޮށް، އަދި މަލާމާތުގެ ގޮތުގަ ބޭނުން ކުރުމަށްޓަކާ ފައިދާއެއް ނެތް ވާހަކަ ގަންނަ މީހުން ވެސް މީސްތަކުންގެ ތެރެއިން ވޭ. އިހާނެތިކަން ދެނިވި ޢަޒާބު އެބައިމީހުންނަށް ހުއްޓޭ. އާދެ، އަލްޤުރްޠުބީ މި އާޔަތުގެ މައްޗަށް ވާހަކަ ދައްކަވަމުން ވިދާޅުވެފަ އޮވޭ، މި އާޔަތަކީ ކީރިތި ޤުރުއާނުގަ އައިސްފައިވާ އެންގެވުންތަކުގެ ތެރެއިން ލަވަޔާ މިއުޒިކް، އާދެ، ބޭކާރު ލަވަތަކާ ބޭކާރު މިއުޒިކް އެއީ ޙަރާމް ކަމެއް ކަމުގަ ޢިލްމުވެރިން އިސްތިދްލާލު ކުރައްވާ ނުވަތަ ދަލީލު ނަންގަވާފައިވާ ތިން އާޔަތުގެ ތެރެއިން އެއް އާޔަތް ކަމުގަ. މި އާޔަތުގަ މިވާ ލަހުވުލް ޙަދީޘް މީގެ މާނަޔަކީ ފައިދާއެއް ނެތް ވާހަކަ، ބޭކާރު ކުޅިވަރު، މިއުޒިކާ ލަވަ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވެފައިވޭ. މާތް ﷲ ރުއްސުންލެއްވި ޢަބްދުﷲ ބިން މަސްޢޫދު ތިން ފަހަރަށް ﷲ ގެ ނަންފުޅު، ﷲ ރަސްކަންފުޅު ގަންދެއްވާ ވިދާޅުވެފަ އޮވޭ. ހުވާ ކުރައްވާ ވިދާޅުވަނީ އެއީ ލަވަ ކަމަށް. ހަމަ އެފަދައިން ކީރިތި ޤުރުއާން މުފައްސިރު، ތަފްސީރު ކުރެއްވެވި ޢިލްމުވެރިންގެ ތެރެއިން، މުފައްސިރުލް ޤުރުއާން ނުވަތަ ބަޙްރުލް ޢުލޫމްގެ ނަމުގަ ނަން މަޝްހޫރުވެފައިވާ، ﷲ އެ ދެބަފައިކަލުންނަށް ރުއްސުންލެއްވި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ލޮބުވެތި ބޮޑުބޭބޭފުޅު ޢައްބާސްގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲގެފާނު ވެސް ވިދާޅުވަނީ އެއީ ލަވަ ކަމަށާ އަދި ލަވަ އަޑު އެހުން ކަމުގަ. އާދެ، މި އާޔަތް ފިޔަވާ ދެން ލަވަޔާ މިއުޒިކް ނުވަތަ ބޭކާރު ލަވަތަކާ ބޭކާރު މިއުޒިކް ޙަރާމް ކަމަށް ޢިލްމުވެރިން ދަލީލު ނެންގެވި އަނެއް ދެ އާޔަތެއް ކަމުގަ އަލް ޤުރްޠުބީ ވިދާޅުވަނީ، އައްނަޖުމް ސޫރަތުގެ 61 ވަނަ އާޔަތް، وأنتم سامدون، މި އާޔަތާ، އަލް އިސްރާ ސޫރަތުގެ 64 ވަނަ އާޔަތް، واستفزز من استطعت منهم بصوتك إلى آخر الآية، މި އާޔަތް. މި ތިން އާޔަތުގަ ﷲ އަންގަވާފައިވާ އެންގެވުންތަކުގެ މައްޗަށް ބައްލަވާ، ޢިލްމުވެރިންގެ ތެރެއިން ވަރަށް ގިނަ ބޭކަލުން ވިދާޅުވަނީ، މިދެންނެވި ފަދަ ތާކުންތާކު ނުޖެހޭ ބޭކާރު ޝަހުވަތްތެރިކަން ހިލުވާދޭ ކަހަލަ ވާހަކަތައް ހުންނަ ލަވަތަކާ އަދި އެ ބާވަތުގެ ކަންތައްތަކުގެ ތެރެއަށް މީހާ ގެންދިޔުމަށް މަގުފަހިކުރާ ކަހަލަ މިއުޒިކް ކުޅެ އެ އަޑުއަހާ ހެދުމަކީ ޙަރާމްވެގެންވާ ކަމެއް ކަމުގަ. ފާޙިޝް ޢަމަލުތަކާ މުންކަރާތްތަކަށް ދަޢުވަތުދޭ ފަދަ ކޮންމެ ކަމެއްވެސް އިސްލާމް ދީނުގަ ވަނީ ވަރަށް ބޮޑަށް ނަހީ ކުރައްވާފަ. ހަމަ އެފަދައިން އަޚްލާޤީ މިންގަނޑުތައް ބުރޫއަރާ ފަދަ، އަޚްލާޤީ މިންގަނޑުތައް ނެތިކޮށްލާ ފަދަ ކޮންމެ ކަމެއްވެސް އިސްލާމް ދީނުގަ ވަނީ ނަހީ ކުރައްވާފަ. ލަވަޔާ މިއުޒިކަކީ އެކަމުގެ ސަބަބުން ޙަރާމް ކަންތައްތަކާ، ފާޙިޝް ޢަމަލުތަކާ، މުންކަރާތްތަކަށް ވަރަށް ބޮޑަށް ދަޢުވަތުދޭ ކަމެއް. ލަވަޔާ މިއުޒިކާ ބެހޭގޮތުން އަޅުގަނޑު ދަންނަވާނީ، އިބުނު ޙަޒްމް ފަދަ މަދު ބޭކަލަކު ބުޚާރީގަ ވާރިދުވެފައިވާ ޙަދީޘްފުޅުތަކާ އަދި އެނޫންވެސް ފޮތްފޮތުގަ ވާރިދުވެފައިވާ ޙަދީޘްފުޅުތައް އެއީ ޟަޢީފް ޙަދީޘްފުޅުތަކެއް ކަމުގަ ވިދާޅުވެ، ލަވަޔާ މިއުޒިކް ހުއްދަ ކުރެއްވި ކަމުގަ ވިޔަސް، އިސްލާމީ ބޮޑެތި މަޝްހޫރު ހުރިހާ ޢިލްމުވެރިން ވެސް ވަނީ ލަވަޔާ މިއުޒިކަކީ ޙަރާން އެއްޗެއް ކަމުގަ ވިދާޅުވެފަ. އޭގެ ތެރޭގަ ޙަދީޘް ޢިލްމުވެރިންނާ އަދި އެނޫން ވެސް ފަންނުގެ ޢިލްމުވެރިންތައް ހިމެނިވަޑައިގަންނަވާ. ދެން ހަތަރު މަޒްހަބުގެ އިމާމުން ވެސް ލަވަޔާ މިއުޒިކަކީ ޙަރާން އެއްޗެއް ކަމުގަ ވިދާޅުވެފައިވާ ކަމަށް އަލްއިމާމް އިބްނު ތައިމިއްޔާ އެކަލޭގެފާނުގެ އަލް ފަތާވާގެ 11 ވަނަ މުޖައްލަދުގެ 576 ވަނަ ޞަފްޙާގަ ވިދާޅުވެފައިވޭ. ދެން ލަވަޔާ މިއުޒިކާ މި ހުއްދަ ކުރާ މީހުން މި ގެންނަ ދަލީލުތަކަކީ ބާޠިލް ދަލީލުތަކެއް ކަމަށް ވިދާޅުވެ، އަލްއިމާމް އިބްނުލް ޤައްޔިމް އެކަލޭގެފާނުގެ ކިތާބު، އެކަލޭގެފާނުގެ ފޮތް ކަމުގަވާ އިޣާސަތުލް ލަހުފާނުގަ ވަރަށް ތަފްޞީލުކޮށް އެމީހުންނަށް ރައްދު ދެއްވާފަ ވިދާޅުވޭ. އެހެންވީމަ، މި އަޅުގަނޑުމެން މި ޙަދީޘްފުޅުތަކަށް ހަރާ އަދި އެ ޢިލްމުވެރިން މި ދައްކަވާފައިވާ ވާހަކަފުޅުތަކަށް ބަލާލީމަ، އަޅުގަނޑުމެންނަށް ސާބިތުވެގެން އެބަދޭ، ލަވަޔާ މިއުޒިކް ހުއްދަ ކުރާ މީހުން އެދައްކާ ދަލީލުތަކަކީ، ނުވަތަ އެމީހުން އެދައްކާ ވާހަކަތަކަކީ ތާކުންތާކު ނުޖެހޭ ވާހަކަތަކެއްކަން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ ވޭ، ليكونن أقوام من أمتي يستحلون الحر والحرير والخمر والمعازف. ތިމަން ކަލޭގެފާނުގެ އުއްމަތު ތެރެއިން ބަޔަކު އަންނާނެ، އެމީހުން ފަރުހުއި ފޭރާން ހުއްދަ ކުރާނެ، ފަރުހުއި ފޭރާން، ޒިނޭ، އަދި ރާ، އަދި ލަވަޔާ، ލަވަ ކުޅުމަށްޓަކާ ބޭނުންކުރާ ހުރިހާ ސާމާނެއް. އެމަ މި ޙަދީޘްގަ މިވަނީ އެމީހުން ހުއްދަ ކުރާނެ ވާހަކަ، ޙަލާލު ކުރާނެ ވާހަކަ. އޭގެ މާނަޔަކީ ޙަރާން ތަކެތި މި ތަކެއްޗަކީ ފަހުން ބަޔަކު އައިސް މިކަންކަން ޙަލާލު ކުރަނީ. އެހެމަ މިކަމުގެ ޙަރާމްކަމާ ދޭތެރޭގަ މި އެއްވެސް ޝައްކެއް އޮތްކަމެއް ނޫން. މި ޙަދީޘަކީ އަލްއިމާމް ބުޚާރީ ރަޙިމަހުﷲ ޞަޙީޙުލް ބުޚާރީގަ ރިވާ ކުރައްވާ ޙަދީޘެއް. އެހެމަ ކުރީގަސް ދެންނެވި ފަދައިން ޞަޙާބާއިން ފެށިގެން ތާބިޢީ ބޭކަލުން އަދި އުއްމަތުގެ އެހެން ދަންނަ ބޭކަލުން، އިމާމްވެރި ބޭކަލުން މިއަދާ ހަމަޔަށް މި ވަޑައިގެން ތިއްބެވި ޞާލިޙު ތަޤްވާވެރި އެއްވެސް ބޭފުޅަކު މިކަމާ މެދުގަ ދެބަސްވެފައެއް ނުވޭ. މިކަމާ މެދޭ މިދެންނެވީ މިކަމުގެ ޙަރާންކަމާ މެދުގަ އެއްވެސް ބޭފުޅަކު ދެބަސްވެފައެއް ނުވޭ. އެހެމަ އަޅުގަނޑަށް ވެސް ދެންނެވޭނީ މިހާރު އަދި އަމުދުން މި ކިޔޭ ލަވަތަކަކީ އިސްލާމީ ނަޒަރަކުން ދަންނަވާ ނަމަ ދެންނެވޭނީ މީ ޙަރާމް ކަމެއް ކަމުގަ. އެއާ ޚިލާފަށް ރަނގަޅު މާނަދޭ އަޚްލާޤް ފަހިކުރުމަށްޓަކާ ކިޔޭ ޅެންތަކާ ލަވަތަކަކީ މިއުޒިކާ ނުލާ އެކީގަ ހުންނަ ނަމަ، އެއަކީ މައްސަލައެއް ހުރި ކަމެކޭ ނުދެންނެވޭނެ. މި މަޤާމުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، އަޒްހަރުގެ ފަތުވާވެސް މިކަމުގަ އޮތީ މިގޮތަށް. މިހާރު މިކިޔޭ ލަވަތަކަކީ އެއްގޮތަކަށް ހުއްދަވާނެ އެއްޗެއް ނޫން ކަމަށް. އާދެ، ލަވަޔާ މިއުޒިކުގެ ޙުކުމާ ބެހޭ ގޮތުން އަޅުގަނޑު ކުރި ދިރާސާގަ އަޅުގަނޑަށް އެ ހުއްދަ ކުރެވޭނެ އެއްވެސް ގޮތެއް އަޅުގަނޑަކަށް ނުފެނުނު. ސަބަބަކީ ކީރިތި ޤުރުއާނާ ސުންނަތުން އެއީ ޙަރާން އެއްޗެއް ކަމަށް ސާބިތުވޭ. އަދި ހަމަ އެއާއެކު ހަތަރު މަޒްހަބަށް ބެލިއިރު، ހަތަރު މަޒްހަބުން ވެސް އެ ހުއްދަ ކުރެވޭނެ އެއްވެސް ގޮތެއް ނުފެނުނު. އަދި ދުނިޔޭގެ ބޮޑެތި ޢިލްމުވެރިންނަށް ބަލާއިރު، ސައުދީ އަރަބިއާގެ މުފްތީއާ އަދި މިސުރުގެ ވެސް ބައެއް ޢިލްމުވެރިން ލަވަޔާ މިއުޒިކް ޙަރާން ކުރައްވާފައި، ލަވައިގެ ތެރެއިން ހަމައެކަނި ހުއްދަވާނެ ކަމަށް ވިދާޅުވެފަ އޮންނަނީ ރީތި ބަސް އޭގެ ބޭނުންކުރެވިފައިވާ އަދަބީ އަދި އޭގެ އެއްވެސް ކަހަލަ ފާޙިޝް ޢަމަލެއް ނުހިމެނޭ ގޮތަށް ހުންނަ ލަވަ. އޭގެ ވެސް މިއުޒިކް ހިމެނިއްޖިއްޔާ އެއީ ޙަރާން އެއްޗެއް ކަމަށް ހުރިހާ ބޭފުޅުންވެސް ވިދާޅުވަނީ. ޙައްޤަށް އީމާންވާ އެއްވެސް ދެމީހަކު ދެބަހެއް ނުވާނެ. ނެށުމާ ލަވަކިޔުމާ، ޚާއްޞަކޮށް މިއުޒިކާ އެކުގަ ލަވަކިޔުމާ، މިފަދަ ކަންތައްތަކަކީ އިސްލާމީ ސަޤާފަތުގެ ތެރެއަށް ވަދެފާ ހުރި ކަންތައްތައް. ބަޔަކު މީހުން އެ ޚާއްޞަ ކުރެވިގެން ހުރި މަޤްޞަދުތަކެއްގެ ބޭނުމުގަ ވައްދާފަ ހުރި ކަންތައްތައް. މިހެންވީމަ އެބައިމީހުން ބުނެ އުޅޭ ވާހަކައެއް އޮވޭ. އެ ވާހަކައިގެ މައްޗަށް އަޅުގަނޑު ކުޑަ ބަހެއް ބުނާނީ. އެމީހުން ބުނެ އުޅޭ މިއުޒިކަކީ މީ ނުވަތަ ލަވަ އަޑުއެހުމަކީ މީ ބަޔަކަށް ހިތްހަމަޖެހުން ލިބިދޭ އެއްޗެކޭ. ފަހަރުގަ އެއްބަސް ވެވިދާނެ. އެއީ ﷲ އަށް އީމާން ނުވާ މުޣައްފަލް މީހުންނަށް، ކާފިރުންނަށް، މުލްޙިދުންނަށް އެކަމުގަ އޮވެދާނެ ހިތްހަމަޖެހުމެއް. އެހެންނަމަވެސް އެއީ ޔަގީނީ ހިތްހަމަޖެހުމަކަށް ނުވާނެ. ﷲ އަށް ޙައްޤު ގޮތުގަ އީމާންވެ ކީރިތި ރަސޫލާއަށް ޙައްޤު ގޮތުގަ ތަބާވާ މީހަކަށް ހިތްހަމަޖެހުމެއް ލިބޭނީ މާތް ﷲ ހަނދުމަކުރުމުންކަން ކަށަވަރު. އެކަލާނގެ ވަޙީ ކުރައްވާފަވޭ، ألا بذكر الله تطمئن القلوب. އާދެ، ދެން ބަލާލަންޖެހޭ ނުކްތާއެއް އެބަ އޮވޭ. މިކަހަލަ ކަންތައްތައް ހުއްދަކުރުމުގެ ނަތީޖާގެ ގޮތުން ވަރަށް ގިނަ ނުރައްކާތެރި ކަންތައްތަކާ އަހަރުމެން އިސްލާމީ އުއްމަތަށް ދިމާވެފަވޭ. އިމާމް ތިރުމިޒީ ޢަލީ ރަޟިޔަﷲ ތަޢާލާ ޢަންހުގެ ކިބައިން ރިވާކުރެއްވި ޙަދީޘްފުޅެއްގަވޭ، إذا حصلت أمتي 15 خصلة حل بها البلاء. 15 ކަމެއް އިސްލާމީ އުއްމަތުގެ މީހުން ލިބިގެންފި ކަމަށް ވާނަމަ، އެ އުއްމަތަކަށް ބަލާވެރިކަން ޖެހިދޭ. އޭގެ އެއްކަމަކަށް ބަޔާން ކުރައްވާފަ މި އޮންނަނީ، މިއުޒިކާ އެކުގަ އޮންނަ ލަވަ ކިޔާ އަންހެން ކުދިން ގެނެސްގެން ލަވަ ކިޔުން. އަދި އިބްނު ޙިއްބާނުގެ އެހެން ރިވާޔަތެއްގަ ވަރަށް އެހެން ކަހަލަ ވާހަކައެއް ބަޔާން ކުރައްވާފަވޭ. އެ ވާހަކައިގަ ޖުމްލަ ގޮތެއްގަ އަންނަނީ، އިސްލާމީ އުއްމަތުގެ ބަޔަކު މީހުން މިފަދަ ކަންތައްތަކެއް ޙަލާލުކޮށް، އެކަންތައްތައް ކުރުމުގެ ނަތީޖާގެ ގޮތުން އޫރާ ޚިންޒީރަށް އެމީހުން ބަދަލު ކުރައްވާނެ ކަމަށް. އެމަ ޙަޤީޤަތުގަ މިކަމަކީ އެއީ އަހަރުމެން ކޮންމެ މީހަކުވެސް ވިސްނާލަން ޖެހޭ ކަމެއް. އެންމެ ފަހުން އަޅުގަނޑު ދަންނަވާނީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިސްލާމް ދީނާގެން ވަޑައިގަތުމުގެ ކުރީގަ، ރަސޫލުކަމާގެން ވަޑައިގަތުމުގެ ކުރީގަ، އެކަލޭގެފާނުވެސް ހިތްޕުޅަށް އަރާވަޑައިގެން ކަމުގަ ސީރަތުގަ އޮވެޔޭ. މައްކާގެ ގޭތަކުގަ ކާވެނި ޙަފްލާތަކުގަޔާ ހިނގާ އެކަހަލަ ނާޗަރަންގީތައް ބައްލަވާލައްވަން ވަޑައިގަތުމަށް. އެހެން ހިތްޕުޅަށް އަރާވަޑައިގަންނަވާފަ އެކަލޭގެފާނާއެކު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، އެކަލޭގެފާނާއެކުގަ ބަކަރި ހުއިހައްޕަންގެން އުޅުއްވާ ބޭފުޅާޔާއެކު ބަކަރިކޮޅު ޙަވާލު ކުރައްވާފަ އެކަލޭގެފާނު ވަޑައިގަންނަވާ ކަމުގަވޭ. އެހެން ނަމަވެސް މާތް ﷲ އެކަލޭގެފާނަށް އެކަން މަނާ ކުރެއްވި، އެކަލޭގެފާނުގެ ލޯފުޅަށް ގަދަ ނިންޖެއް ޖައްސަވާ އެކަމުން ރައްކާތެރި ކުރައްވާ، ރައްކާތެރި ކުރެއްވި. މީ އަޅެފަހެ އަހަރުމެން ވިސްނާލާކަށް ނުވޭތޯއޭ؟ މިކަން ފުދިގެން ވޭ. ޞާލިޙު އަޅަކު ހެޔޮގޮތުގަ ހުރުމަށްޓަކާ، ޢިއްޒަތުން ނަފްސު ސަލާމަތް ކުރުމަށްޓަކާ މިކަހަލަ ކަންތައްތަކުން ދުރުހެލިވާން ޖެހޭނެކަން. އަދި ނިންމާލަމުން އަޅުގަނޑު ބުނާނީ، އިސްލާމީ ޝަރީޢަތް މާތް ﷲ ބާވާލެއްވީ ފަސް މަޤްޞަދެއް ރައްކާތެރި ކުރުމަށޭ. އެއީ ދީނާ، ބުއްދިއާ، ނަސަބާ، ނަފްސާ، މުދާ ރައްކާތެރި ކުރުމަށޭ ބާވާލެއްވީ. މި ކަންތައްތައް ބަޔާންކުރާ ޙަދީޘްތަކާ އާޔަތްތައް ބަލާބަލާށޭ. ބަލާފިކަމުގަ ވާނަމަ، އަހަރުމެންނަށް ފެންނާނެ މި ބުނި ފަސް މައިގަނޑު މަޤްޞަދު ރައްކާތެރި ކުރައްވާތީ. އެހެން ނަމަވެސް، މިއުޒިކާ މިފަދަ ކަންތައްތަކަކީ ފައިސާ ފަސާދަވެ، ފައިސާ މި އިސްރާފްކޮށް، ޢިއްޒަތުން ނަފްސު ގެއްލިގެންދާ، ޒިނޭގެ މަގުފަހިކުރާ، ތިމާގެ ހަވާ ނަފްސު ނުވަތަ ޝަހުވަތްތައް އިތުރުކުރާ ކަންތައްތަކެއް. މިފަދަ ކަންތައްތަކުން ދުރުވެގެން ނޫނީ ހަގީގަތުގަ މި އިސްލާމީ ޝަރީޢަތުގެ މާތްވެގެންވާ ފަސް މަޤްޞަދު ވެސް އަހަރުމެންނަށް ރައްކާތެރި ނުކުރެވޭނެ. މިއުޒިކާ ލަވަޔާ ބެހޭގޮތުން އެއްޗެއް ދަންނަވާލަން ގަސްތުކުރާ ހިނދު، އަޅުގަނޑު ހިތަށް އަންނަނީ ޞަޙީޙުލް ބުޚާރީގެ ޙަދީޘެއް. އެއީ 5593. އެ ޙަދީޘްގެ މާނަޔަކީ، މިއުޒިކާ ބަނގުރާއާ ފިރިހެނުންނަށް ފަށުވި ފޭރާމާ ޒިނޭ ކުރުން، މިކަންކަން ޙަލާލުކުރަން މަސައްކަތްކޮށް އުޅޭނެ ބަޔަކު ތިމަންކަލޭގެފާނުގެ އުއްމަތު ތެރެއިން އަންނަ ހުއްޓޭ. މި ޙަދީޘްގަ ބަޔާންކުރެވިފަ މިވާ ކަންތައްތަކަށް ބަލާލީމަ، މިއުޒިކަކީ ވެސް ކަނޑައެޅިގެން ޙަރާން އެއްޗެއްކަން ވަރަށް ޞަރީޙަކޮށް މި ޙަދީޘުން ދޭހަވެ އެނގޭ. އޭގެ އިތުރުން، ތާބިޢީ ބޭކަލުންކުރެ ޢިލްމަށް އަރާހުންނެވި ބޭކަލަކު ކަމުގައިވާ ޚުލަފާއު ރާޝިދޫންގެ ފަސްވަނަ ބޭކަލެއް ގޮތުގަ ތާރީޚު ޢިލްމުވެރިން ފާހަގަކުރައްވާފައިވާ އުމަވީ ދައުލަތުގެ އެންމެ ޢަދުލުވެރި ވެރިޔާ އަލް ޚަލީފާ ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް އެކަލޭގެފާނުންގެ ބޭފުޅުންނަށް ޢިލްމު އުގަންނަވައިދެއްވުމަށާ އެބޭފުޅުން ތަރުބިޔަތު ކުރެއްވުމަށް ޙަވާލު ކުރައްވާފައިވާ ބޭކަލަކަށް ވިދާޅުވެފައިވާ ބަސްފުޅުތަކުގެ ތެރޭގަ އައިސްފައިވޭ. އެންމެ ފުރަތަމަ އެކުދިންނަށް ދެވޭ ތަރުބިޔަތަކީ މިއުޒިކާ ލަވަފަދަ މަޖާކުރުންތަކާމެދު އެކުދިން ނުރުހުންތެރި ކުރުވުން ކަމުގަ ހައްދަވާށެވެ. މިއުޒިކާ ލަވައިގެ ފެށުމަކީ ޝައިޠާނާގެ ފަރާތުން އަންނަ ކަމެކޭ. އެހެނީ ހަމަ ކަށަވަރުން އިތުބާރު ހިފެވޭ ޢިލްމުވެރިންގެ ފަރާތްޕުޅުން އަހުރެންނަށް ޚަބަރު ލިބުނު ގޮތުން ނަމަ، މިއުޒިކް ޖަހާ އުޅޭ ތަންތަނަށް ހާޒިރުވެ، އަދި ލަވަ އަޑުއެހުމަކީ ފެން ލިބުމުން ހުއިގަސްތައް ހެދިގަންނަ ފަދައިން ހިތްތަކުގަ ނިފާގުގެ ބަލި އުފައްދައިދޭ ކަމެކެވެ. އާދެ، ލަވަ އަޑުއެހުމާ ލަވަ ކިޔުމަކީ ކަނޑައެޅިގެން ނުބައިކަމެއް. އިސްލާމީ ޝަރީޢަތުގަ އެއީ ޙަރާމް ކަމެއް. އެ ކީއްވެގެންތޯ ޙަރާމް ވެގެން ދިޔައީ؟ ﷲ މަތިން ހަނދުމަނެތުމާ ހިތް ހަލާކުވުމަށް ސަބަބަކަށް ވީތީވެ. ޝާފިޢީ މަޒްހަބުގެ ޢިލްމުވެރިން ކާވެނި ހެޔޮވާ އަންހެނުންނާ އަދި ޅައުމުރުގެ އަންހެނުންގެ ލަވަ އަޑުއެހުމަކީ މި ޢިލްމުވެރިން މި އިއްތިފާޤު ވެލައްވަނީ އެއީ ޙަރާމް ކަމެއް ކަމުގަ. އެއީ މިއުޒިކް ސާމާނު ބޭނުން ކޮށްގެން ކަމުގަ ވިޔަސް، އަދި މިއުޒިކް ސާމާނު ބޭނުން ނުކޮށް ކަމުގަ ވިޔަސް، އެއީ ޙަރާމް ކަމެއް އެއީ. އެކަމަށް އެއްވެސް މީހަކަށް ހުއްދައެއް ނުދެވޭނެ، ނުވެސް ކުރެވޭނެ. ޝާފިޢީފާނު ވިދާޅުވަނީ، އިމާމް ޝާފިޢީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ދާއިމީ ގޮތެއްގަ ލަވަކިޔާ މީހާގެ ހެކިބަސް ގަބޫލު ނުކުރެވޭނެކަން. އަދި ހެކިބަސް ގަބޫލު ނުކުރެ އޭނަ ރައްދު ކުރެވޭނެކަން އޭނަގެ ގައުލު، އޭނަގެ ހެކިބަސް. ޝައްކެއްނެތް އިސްލާމް ދީނުގަ ކަމެއް ޙަރާމް ކުރައްވައިފިއްޔާ، އެކަމަށް ވާސިލް ކޮށްފާނެ ހުރިހާ މަގުތަކެއް ބަންދު ކުރޭ. އަދި އެ އުސޫލުން އަޅުގަނޑުމެން ބަލަނީ ވިއްޔާ ދަންނަވަން ޖެހެނީ، މި ލަވަޔާ މިއުޒިކަކީ އެއީ ހުއްދަ އެއްޗަކަށް ނުވޭ. އެ ކީއްވެތޯ؟ އިސްލާމް ދީނުގަ މިސާލަކަށް ޒިނޭ ޙަރާމް ކުރެއްވި. ޒިނޭ ޙަރާމް ކުރައްވާފަ، ޒިނޭއަށް މަގުފަހިވެދާނެ ހުރިހާ ކަންތައްތަކެއް ޙަރާމް ކުރެއްވި. އެގޮތުން ހިލޭ ފިރިހެނުންނާ އަންހެނުން އެކަހެރިވެ ތިބުމާ، ހިލޭ އަންހެނުންނަށް އެދުންވެރިކަމާއެކު ބެލުމާ، މި ބާވަތުގެ ކަންތައްތައް ދީނުގަ ވަނީ ޙަރާމް ކުރައްވާފަ. އަދި އެގޮތުން ދަންނަވަން ޖެހެނީ، މިއުޒިކަކީ ގިނަ ފަހަރަށް އިންސާނުން ޣާފިލް ކުރުވާ ކަމެކޭ. ޝައްކެއްނެތް އިންސާނުންނަށް ކެއުން ބުއިން ބޭނުންވާ ފަދައިން އުފާ ކުރުން ވެސް ބޭނުންވޭ. އެހެންނަމަވެސް އެ އުފަލުން އެ ލިބޭ، މިދެންނެވިހެން ތިމާގެ މައްޗަށް ވާޖިބުވެފައިވާ ވާޖިބުތަކުން މީހާ ޣާފިލްކޮށް، ނަފްސުގެ އެދުންތަކާ ތަބާ ކުރުވާ، ޝައިޠާނާގެ މަގު އިޚްތިޔާރު ކުރުވާ ކަމެއްކަމުގަ ވާނަމަ، މި ބާވަތުގެ ކަންތައްތަކަކީ ޝައްކެއްނެތް ދީނުގަ މަނާވެގެންވާ ކަންތައްތައް. އާދެ، މި އުސޫލަށް ބަލާއިރު ދަންނަވަން ޖެހެނީ، ވަކިން ޚާއްޞަކޮށް މި ޒަމާނުގަ އަދި އަޅުގަނޑުމެން ކަހަލަ މި މުޖުތަމަޢުތަކުގަ މި ލަވަޔާ މިއުޒިކާ މިކަންތައްތައް މި ބޭނުންކުރެވެމުން ދާ ގޮތަށް ބަލާއިރު، ހަމަ ހުއްދައެކޭ އެއްގޮތަކަށް ވެސް އަޅުގަނޑަކަށް ނުދެންނެވޭނެ. قال الله تعالى في محكم كتابه: ومن الناس من يشتري لهو الحديث ليضل عن سبيل الله بغير علم ويتخذها هزوا أولئك لهم عذاب مهين. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ނުރައްކާތެރި ބައެއްގެ ޚަބަރު ދެއްވާ. އެއީ، އެ ބަޔަކީ ﷲ ތަޢާލާ ކިޔަމަންވުމުން މަޝްޣޫލުކޮށް، މީސްތަކުން އެކަމުން ދުރުކޮށް، އެ ކަލާނގެ ރުހިވޮޑިގެންނަވާ މަގު ބަންދު ކުރުމަށް ވީހާ ގިނަ މަސައްކަތްތަކެއް ކޮށް، އެކަމާ ބެހޭ ހުރިހާ ކަންތައްތަކެއް ގަނެ ވިއްކާ ހަދާ މީހުންނެއް. އެމީހުންގެ އަނެއް މަސައްކަތަކީ، އެމީހުންގެ ނަފްސު އެދޭ އެދުންތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން މީސްތަކުން ލަނބާ، ﷲ ތަޢާލާ ދައްކަވާފައިވާ ސީދާ މަގުން، ހިދާޔަތުގެ މަގުން އެއްކިބާކޮށް، މީސްތަކުން މަގުފުރެއްދުން. އެމީހުންގެ އަނެއް ނުރައްކާތެރި ޚަބަރަކީ، ﷲ ތަޢާލާގެ އާޔަތްތައް އެމީހުން ބޭނުން ކުރަނީ ފުރައްސާރަ ކުރުމާ މަލާމާތުގެ ގޮތުން. އެފަދަ މީހުނަށް އާޚިރަތް ދުވަހުގަ ލިބޭނެ ޢަޛާބުގެ ޚަބަރު އޭގެ ފަހުގަ ދެއްވަނީ، ވަޙީ ކުރައްވަނީ، އެމީހުނަށް ހުރީ ނިކަމެތި ކޮށްފަނިވި ޢަޛާބެއް. އާދެ، މި އާޔަތުގަ ﷲ ތަޢާލާ ލަހްވުލް ޙަދީޘުގެ ލަފްޒު ބޭނުން ކުރައްވާފައިވޭ. އަޅުގަނޑުމެން މާ ދުރަށް ދާކަށް ނުޖެހޭ، ޝައްކެއް ވަސްވާހެއް ނެތް. އަޞްޙާބު ބޭކަލުންނަކީ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ޢިލްމު ޙާޞިލު ކުރެއްވި ބޭފުޅުން. ތަފްސީރު ޢިލްމާ، އަދި އެހެން ފިޤުހު ޢިލްމާ ހުރިހާ ޢިލްމެއް އެބޭކަލުން ތިއްބެވީ މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އުނގަންނަވައިގެން. ވީމާ، ފަހުން އާ ބަޔަކާ ތަބާވާކަށް އަޅުގަނޑުމެން ނުޖެހޭނެ. އަޅުގަނޑުމެން ޖެހޭނީ ﷲ ތަޢާލާ އެބޭކަލުންނަށް ރުއްސުން ލެއްވި މާތް އަޞްޙާބު ބޭކަލުންގެ ބަހަށް ރުޖޫޢަވާން. މި ކަމުގެ މި ލަހްވުލް ޙަދީޘުގެ ތަފްސީރު ބެލުމަށް އަޅުގަނޑު ބެލީ އިބްނު ކަސީރު، ތަފްސީރު އިބްނު ކަސީރު، އޭގަ އިބްނު މަސްޢޫދުގެ ކިބައިން ރިވާ ކުރައްވާފައިވަނީ، އަދި އެއާ އެކީގަ އެހެން ވެސް ފުންނާބު އުސް އަޞްޙާބު ބޭކަލުން ޢިލްމުވެރިން ވިދާޅުވަނީ ލަހްވުލް ޙަދީޘަކީ ލަވައެއް. ކޮންކަހަލަ ލަވައެއްތޯ؟ އެ ލަވަތަކުގަ މީހުން މަގުފުރެއްދުމާ، ލޯތްބާ، ކުރުގޮތަކަށް ދަންނަވާ ނަމަ، މިހާރު މި ޒަމާނުގަ މިގެންގުޅޭ ފިލްމީ ލަވަތަކާ، މިއުޒިކާ، މި ބާވަތުގެ ކަންތައްތައް. މި ކަންތައްތަކަކީ އަޅުގަނޑު ދަންނަވާނީ އިސްލާމް ދީނުގަ ޙަރާމްވެގެންވާ ކަމެކޭ. އާދެ، ލަވަޔާ މިއުޒިކަކީ އިސްލާމް ދީނުގަ ހުއްދަ އެއްޗެއް ނޫންކަން، އަދި އެއީ ދީނުގަ ނަހީ ކުރެވިފައިވާ ކަމެއްކަން އަންގައިދޭ ވަރަށް ގިނަ ނައްޞުތައް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގަ ވާރިދުވެގެން އައިސްފަ އެބަހުރި. އެގޮތުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގަ ވާރިދުވެގެން އައިސްފައިވާ ޙަދީޘްފުޅުތަކުގެ ތެރެއިން ޙަދީޘްފުޅެއް އަޅުގަނޑު ދަންނަވާލާނަން. އާދެ، އެ ޙަދީޘްފުޅަކީ އަލްއިމާމު އަޙްމަދުއާ އަދި އަޙްމަދު ބުނި މުނީޢު އަދި އަލްޙާރިޘް ބުނި އަބީ އުސާމާގެ ކިބައިން ރިވާވެގެން އައިސްފައިވާ ޙަދީޘްފުޅެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި ކަމަށް އެބޭފުޅުން ވިދާޅުވަނީ، إن الله عز وجل بعثني رحمة وهدى للعالمين، وأمرني أن أمحق المزامير والمعازف والخمور والأوثان التي تعبد في الجاهلية. އާދެ، މި ޙަދީޘްފުޅުގެ މާނަޔަކީ، ހަމަކަށަވަރުން ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންކަލޭގެފާނު ޢާލަމްތަކަށް ތެދުމަގެއްކަމުގަ އަދި ރަޙްމަތެއްކަމުގަ ފޮނުއްވެވިއޭ. އަދި އެކަލާނގެ ތިމަންކަލޭގެފާނަށް އަމުރު ކުރެއްވިއޭ މަޒާމީރުތައް، އާދެ، ލަވަ ކިޔުމުގަ ނުވަތަ މިއުޒިކު ކުޅުމުގަ މި ބޭނުންކުރާ ތުނބުން ފުމެން ގެންގުޅޭ އަދަވާތުތައް އެތަކެތި ނައްތާލެއްވުމަށް، އަދި މިއުޒިކުގެ އެންމެހާ އަދަވާތުތައްވެސް ނައްތާލެއްވުމަށް އަމުރު ކުރެއްވިއޭ. އަދި ރަލާ އަދި ޖާހިލީ ޒަމާނުގަ އަޅުކަން ކުރުމަށް ގެންގުޅުވުނު އެންމެހާ ތަކެތި ނައްތާލުމަށް ތިމަންކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވިއޭ. އަދިވެސް މިކަމަށް ދަލީލު ލިބޭ ނުވަތަ މިކަމަށް އިޝާރަތްކުރާ ޙަދީޘްފުޅުތައް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގަ އެބަހުރި. އެގޮތުން އަލްއިމާމު ބުޚާރީއާ އަދި އަލްއިމާމު އަޙްމަދު އަދި އިބްނު މާޖާ އަދި އެނޫންވެސް ބައެއް ބޭބޭފުޅުން ރިވާކުރެއްވި ޙަދީޘެއްގަ އައިސްފައިވޭ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި ކަމަށް، ليكونن في أمتي أقوام يستحلون الحر والحرير والخمر والمعازف. އާދެ، މި ޙަދީޘްފުޅުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ވިދާޅުވަނީ، ހަމަކަށަވަރުން ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންގެ ތެރޭގަ ވާނެ ޖަމާޢަތެއްގެ ބަޔަކު ޒިނޭ ހުއްދަކުރާ، އަދި ފަށުވި ހުއްދަކުރާ، އަދި ރަލާ މިއުޒިކު ކުޅުން ހުއްދަކުރާ ޖަމާޢަތެއްގެ ބަޔަކު ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ ތެރޭގަ ވާނެ. ވީމާ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުން ލިބެން ހުރި މި މާތް ޙަދީޘްފުޅުތަކުގެ އަލީގަ އަޅުގަނޑުމެންނަށް އެނގެނީ، ލަވަޔަކީ އަދި މިއުޒިކަކީ ދީނުގަ ހުއްދަ ކަމެއް ނޫންކަން. އާދެ، މިއުޒިކު މައްސަލާގަ މިއުޒިކަކީ ހުއްދަ އެއްޗެއް ކަމަށް ފަތުވާތައް އަޑުއިވެން ފެށުމުން، އަޅުގަނޑުގެ ހިތަށް އައީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއް. ޞަޙީޙު ބުޚާރީގަ އައިސްފާ ރިވާޔަތެއްގަވޭ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ليكونن من أمتي أقوام يستحلون الحر والحرير والخمر والمعازف. މާނައީ، ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ ތެރޭ ބަޔަކު ފަހު ޒަމާނުގަ އަންނާނެ. އެބައިމީހުން ޒިނޭ ހުއްދަކަމެއް ކުރާ ފަދައިން ކޮށް އުޅޭނެ. އަދި ފަށުވި ފޭރާ ހުއްދަ އެއްޗެއް ލާ ފަދައިން ފިރިހެނުން ލާ އުޅޭނެ. އަދި ރާ ހުއްދަ އެއްޗެއް ބޯ ފަދައިން ބޮއެ އުޅޭނެ. އަދި މިއުޒިކު ކުޅޭ ސާމާނު ހުއްދަ ކުރާނެ. މި ޙަދީޘްފުޅުން އެނގޭ ގޮތުގަ، މި ޙަދީޘްފުޅުގަ މި ނަންގަންނަ ހުރިހާ ތަކެއްޗަކީ ވެސް ޙަރާން ކަންތައްތައް. ޒިނޭ ކުރުމާ، ފިރިހެނުން ފަށުވި ފޭރާން ލުމާ، އަދި ރާ ބުއިމާ، މިއުޒިކު ކުޅޭ ސާމާނުގެ ބޭނުން ކުރުމަކީ ވެސް ޙަރާމް ކަންތައްތައް. ނަމަވެސް އެނގޭ އެއްޗަކީ، ފަހު ޒަމާނުގެ މީހުން އެތަކެތި ހުއްދަކޮށް ވާހަކަ ދައްކާ އުޅޭނެކަން. އާދެ، މިއުޒިކާ ބެހޭ ގޮތުން މި ޒަމާނުގެ އެންމެ މަޝްހޫރު އެއް ފިޤުހުވެރިއެއް ކަމުގައިވާ ޑޮކްޓަރ ވަހްބާ އައްޒުހައިލީ، އޭނަގެ މަޝްހޫރު ފިޤުހު ފޮތުގަ، الفقه الإسلامي وأدلته، މި ފޮތުގަ އޭނަ ވިދާޅުވަނީ، މިއުޒިކަލް އިންސްޓްރުމެންޓްތަކާ ބެހޭ ގޮތުން އޭނަ ވިދާޅުވަނީ، ހަތަރު މަޛްހަބުގެ އެންމެ މަޝްހޫރު ރައުޔުގަ، ހަތަރު މަޛްހަބުގެ ވެސް އެންމެ މަޝްހޫރު ރައުޔަކީ މިއުޒިކަލް އިންސްޓްރުމެންޓްތައް ނުވަތަ އާލާތު މޫސީޤިއްޔާ، މި ހުރިހާ އެއްޗެއްސަކީ އެއީ ޝަރުޢުގަ އެއާ ބެހޭ ގޮތުން އިސްތިސްނާ އައިސްފާވާ ތަކެތި ފިޔަވާ، އެއީ ޙަރާމް ތަކެތި ކަމަށް. ދެން ވަހްބު ޒުހައިލީ ގެންނަވާ ރައުޔަކީ، އޭނަ ވިދާޅުވަނީ މި އާލާތްތައް، މި އިންސްޓްރުމެންޓްތައް އަޑުއެހުމުގަ ދާއިމީ ގޮތެއްގަ ވަގުތު ހޭދަކުރާ މީހަކު ނުވަތަ އެ އަޑުއެހުމަށް އާދަވެފައިވާ މީހަކީ އޭނަގެ ހެކިބަސް ރައްދުކުރެވޭނެ މީހެކޭ. އަދި ޝައްކެއް ނެތް ވަހްބު ޒުހައިލީއަކީ މިޒަމާނުގެ ފިޤުހުވެރިންގެ ތެރެއިން އަރާހުންނެވި މަތިވެރި ބޭފުޅެއް. އަދި އޭނަގެ އަލްފިޤްހުލް އިސްލާމީ ވައަދިއްލަތުހޫ އަކީ މިޒަމާނުގެ ފިޤުހު ފޮތްތަކުގެ ތެރޭގަ އެންމެން ވެސް ޤަބޫލުކުރާ ރަނގަޅު އަދި އިތުބާރު ކުރެވޭ ފޮތެއް. މި ފޮތުގަ އޭނަ ވިދާޅުވަނީ މި މިއުޒިކާ ބެހޭ އާލާތްތަކާ ބެހޭ ގޮތުން މިފަދައިން. ދެން އެކަމާ ބެހޭ ދަލީލު ވެސް ކީރިތި ޤުރުއާނުން ލުޤްމާން ސޫރަތުގެ ހަވަނަ އާޔަތުން ދެއްވުމަށް ފަހުގަ އަދި ބުއްދީން ވެސް އޭގެ ދަލީލު އޭނަ ދެއްވާ. އޭނަ ވިދާޅުވާ ގޮތުގަ އެއީ އަދި ހަތަރު މަޒްހަބުގެ ޢިލްމުވެރިން މިކަމަށް ދަލީލު ގެންނަވަނީ އެއީ މި އިންސްޓްރުމެންޓްތައް އަޑުއެހުމަށް އާދަވެފައިވާ މީހެއްނަމަ، އަދި މި ތަކެއްޗަކީ އެތަކެތީގެ އަޑުގެ ސަބަބުން އިންސާނާގެ ޙިއްސުތަކަށް ބާރު ފޯރުވާ ފަދަ ފޯރިއެއް އިންސާނާގެ މައްޗަށް ގެނުވާ ފަދަ ތަކެތި ކަމަށް ވާތީވެ، މިދެންނެވި ބާރުގަދަ ފޯރި ނުވަތަ އައްޠަރްބް، އެ ފޯރި އިންސާނާގެ މައްޗަށް ވެރިވެގަތުމުގެ ސަބަބުން އޭނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ކުރުމުން ދުރުހެލިވެވޭ، ނަމާދުން ދުރުހެލިވެވޭ، އަދި މި ކަމަށްޓަކާ އޭނަ މުދާ ހޭދަކޮށް އެ މުދާ ނަގާލާ، އަދި އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ވިސްނޭނެ ފަދައިން މިކަމަށްޓަކާ އަދި އަގުބޮޑު އޭނަގެ ދިރިހުރުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔެވުމަށްޓަކާ ހޭދަ ކުރެވިދާނެ ފަދަ މަތިވެރި ވަގުތުތަކެއް މިކަމުގަ އޭނަ ހޭދަކުރާނެ. އާދެ، މީ މިއުޒިކާ ގުޅިގެން ވަރަށް ކުރުކޮށް ދަންނަވާނަމަ، ހަތަރު މަޒްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ އެބޭފުޅުންގެ މެދުގަ އެންމެ މަޝްހޫރު ރައުޔު، އެ ހަތަރު މަޒްހަބުގެ ހުރިހާ ޢިލްމުވެރިން އެއްބަސްވެވަޑައިގަންނަވާ ރައުޔު. އާދެ، ޤަބޫލު ކުރެވޭ ފަދަ ގޮތަކަށް ހެދިފާ ހުންނަ ޅެން ވަކި ރާގަކަށް ނުވަތަ ގޮތަކަށް ކިޔުން. އަދި މިފަދައިން މިކިޔޭ ޅެން އެއީ ލަވައެކޭ އަޅުގަނޑުމެން ކިޔާ ކަމުގަ ވިޔަސް، އެއީކީ ޙަޤީޤަތުގަ އޭގެ ސަބަބުން އެއްވެސް މީހެއްގެ އިޙްސާސްތަކަށް ވެރިވެގަނެ، އޭނަގެ ބާރުތައް އެ އެއްޗެއްގެ ދަށަށް ގެންނަ ކަހަލަ ގޮތުން ހެދިފާވާ ލަވައެއް ނޫން، އަދި އެފަދަ ރާގަށް ކިޔޭ ލަވައެއް ވެސް ނޫން. އަދި މީ ޙަޤީޤަތުގަ ޅެމެއް ވަކި ގޮތަކަށް ކީމަ އެ ލަވައެކޭ އެ މި ކިޔަނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ދުވަސްވަރުގަ އަލް ޙިދާއޭ ކިޔޭ ވައްތަރެއްގެ ލަވައެއް ނުވަތަ އެއީ ލަވައެއްކަމުގަ ދެންނެވި ކަމުގަ ވެސް މުޅިން ގޯހެއް ނުވާނެ ކަންނޭނގެ. އެހެންނަމަވެސް ލަވައޭ ބުނީމާ މިޒަމާނުގަ މަޝްހޫރުވެފާ ލަވަޔާ މުޅިން ތަފާތު އެއްޗެއް އެއީ. އާދެ، އެއީ ޖަމަލް އޭތި ކިޔަމަން ކުރުވުމަށްޓަކާ ކިޔާ ވައްތަރެއްގެ އަނބާއެއް ނުވަތަ ކިޔާ ވައްތަރެއްގެ ލަވައެއް. އެފަދަ ލަވަތައް ނުވަތަ އެފަދަ ވައްތަރުގެ ކިޔުންތައް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ކުރިފުޅުމަތީގަ ވަނީ ކިޔިފަ. އަދި މިފަދަ ލަވަތަކުގެ ތެރެއަށް މިދެންނެވި މި ހުއްދަ ކަމަށް މި ބެލެވޭ ބާވަތުގެ ތެރެއަށް ވަދެގެން ދާނެ ޅެން، އެ ޅެމުގަ އެއްވެސް ބާވަތެއްގެ ޙަރާމް އެލެމެންޓެއް ނުހިމެނޭ. ދެން އެއީ ޙަޤީޤަތުގަ ޖިހާދު ކުރުމަށްޓަކާ މީހުންގެ ފޯރި ގެނައުމަށް ޖޯޝު އުފެއްދުމަށް ކިޔޭ ބާވަތުގެ ޅެންތައް. އެފަދަ ޅެންތައް ވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ކުރިފުޅުމަތީގަ ވަނީ ކީފަ. އަދި އެކަލޭގެފާނު އެފަދަ ކަންތަކަށް އިންކާރެއް ނުކުރައްވާ. އަދި އެބާވަތުގެ ޅެންތަކުގެ ތެރޭގަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ކުރިފުޅުމަތީގަ ޚަންދަޤު ހަނގުރާމާގެ ދުވަސްވަރުގަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މަސްޖިދުއް ނަބަވީ ބިނާކުރެއްވިއިރުގަ މިފަދަ ޅެންތައް ކީގެން ދިޔަ. އަދި ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ފަދަ ތަކެތި ކިޔުން އަޞްޙާބު ބޭކަލުންނަކަށް މަނައެއް ނުކުރައްވާ. އަދި އޭގެ ތެރެއިން މަޝްހޫރު ވާހަކައިން އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ކޮންމެސް ވަރަކަށް މި ވާހަކަ ވަނީ މަޝްހޫރުވެފަ. އަލްބަރާ އިބްނު ޢާޒިބް ކިބައިން ރިވާކުރައްވާ ރިވާވެފަ އޮންނަ ޙާދިސާ، އެކަލޭގެފާނު ވިދާޅުވެފަ ފަދައިން ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނާ އެކީގަ ޚަންދަޤު ހަނގުރާމައަށް، އެ ހަނގުރާމައަށް ތައްޔާރުވުމަށްޓަކާ މުސްލިމުންގެ ޙިމާޔަތަށްޓަކާ ޚަންދަޤު ކޮނެވެމުން ދިޔަ އިރުގަ އަޞްޙާބު ބޭކަލުން އެބޭފުޅުން ވިދާޅުވަމުން ދިޔަ ބައިތުތަކެއް އާދެ. އޭގެ ތެރޭގަ މިއޮންނަނީ، اللهم لولا أنت ما اهتدينا ولا تصدقنا ولا صلينا فأنزلن سكينة علينا وثبت الأقدام إن لاقينا إن العلا قد بغوا علينا وإن أرادوا فتنة أبينا. އަދި މި ޅެމުގަ މިއޮންނަނީ ހައްދަވާ ބޮޑުކުރި ރަސްކަލާކޯ، އެ ރަސްކަލާނގެ ނުވާކަމުގަ ވާނަމަ ތިމަންމެންނަކަށް ތެދުމަގެއް ނުލިބުނީހޭ. އެ ރަސްކަލާނގެ ވޮޑިގެން ނުވާކަމުގަ ވާނަމަ އަޅަމެންނަކަށް ތެދުމަގެއް ނުލިބުނީހޭ، ތެދުމަގެއް ނުފެނުނީހޭ. އަދި އަޅަމެންނަކަށް ޞަދަޤާތެއް ވެސް ނުކުރެވުނީހޭ، އަދި ނަމާދެއް ވެސް ނުކުރެވުނީހޭ. ވީމާ، ހައްދަވާ ބޮޑުކުރި ރަސްކަލާކޯ އަޅަމެންގެ މައްޗަށް ސަކީނާ، އަދި ހިތްހަމަޖެހުމާ، ހިތްހަމަޖެހުން އަޅަމެންގެ މައްޗަށް ބާވާލައްވާފާނދޭ، ހިތްހަމަޖެހުމާ އަދި ސަކީނާ އަޅަމެންގެ މައްޗަށް ބާވާލައްވާފާނދޭ. އަދި އަޅަމެންގެ ފައިތިލަތައް ހަނގުރާމާގަ އަޅަމެން ޢަދުއްވުންނާ ބައްދަލުވެއްޖިޔާ ސާބިތު ކުރައްވާފާނދޭ. އަދި މި ތިބަ މީހުން، އަދި އެއީ މުޝްރިކުން، އަދި އޭގެ އެއް ރިވާޔަތެއްގަ މިވަނީ، "والمشركون قد بغوا علينا." މުޝްރިކުން އަޅަމެންގެ މައްޗަށް އަނިޔާވެރިވެއްޖެ. އެމީހުން ފިތްނައެއް އަޅުމެންގެ މައްޗަށް ފާކުރަން އުޅޭ ކަމުގަ ވާނަމަ އަޅުމެން އެކަމާ އިންކާރު ކުރަންވޭ. އެހެން މިފަދައިން އަޞްޙާބު ބޭކަލުން ވިދާޅުވަމުން ދިޔައިރުގަ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި އަޑު އެއްސެވި. ފަހަރެއްގަ ވެސް މީކީ މިޒަމާނުގެ ލަވައެއް ނޫން، މިޒަމާނުގަ ކިޔޭ ލަވަތަކާ މުޅިން ތަފާތު ލަވައެއް. އެ ކިޔޭ ގޮތާ އަދި އޭގަވާ މާނަވެސް އެއީ ހަގީގަތުގަ އެކެއްޗެއް ކަމުގަ އަޅުގަނޑު ބަލާގެން ނުވާނެ. ކޮންމެއަކަސް މިފަދައިން ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ ކަންތައް ވެގެން ދިޔަ ފަދަ ލަވަތައް މިދެންނެވީ މީހުންގެ މެދުގަ ޖިހާދަށްޓަކާ ޖޯޝު އުފެއްދުމަށްޓަކާ ކިޔޭ ލަވަ، އޭގެ އެއްވެސް މިއުޒިކެއް ނުހިމެނޭ ލަވަ. އަދި އެއީ ހަމަ ކަނޑައެޅިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހަނދުމަކޮށްދޭ، އާޚިރަތުގެ މަތިން ހަނދުމަކޮށްދޭ ފަދަ ލަވަ. އެއީ ހުއްދަ ބައެއް. އަދި ކީއްތޯ އެފަދަ ބައިތަކަކީ އަޅުގަނޑުމެންނަށް ހެޔޮކަމަށް ބާރު އަޅާ، ހެޔޮމަގަށް އަޅުގަނޑުމެން ގެންދާނެ އެއްޗެއް. ހަމަ އެފަދަ ބަޔަކީ މިދެންނެވި ފަދަ ޙަރާމް ލަވާގެ ތެރޭގަ ހިމެނިފައިވާ ބައެއް ނޫން. އަދި ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އަދި ފަޟީލަތުއް ޝޭޚް މުޙައްމަދުލް ޙާމިދު، ސޫރިޔާގެ މަޝްހޫރު ޢިލްމުވެރިން، އޭނަ ވިދާޅުވަނީ، މީގެ ތެރޭ ވަދެގެން ދާނެ ވަރަށް ބުރަ މަސައްކަތެއް ބަޔަކު ކުރަމުން ދާއިރުގަ، މިސާލަކަށް ސަހަރާއެއް ފަދަ ތަނެއް ހުރަސްކޮށް ކަޑަތު ކުރަމުން ދާއިރުގަ، އެފަދަ ބުރަ މަސައްކަތެއް ކުރާއިރުގަ، އެމީހުންނަށް ރާޙަތެއް އަރާމެއް ލިބުމަށްޓަކާ ކިޔޭ މިފަދަ ރީތި ޢިބާރަތުން އޮންނަ، އޭގަ އެއްވެސް ނުބައި ބަހެއް، ނުބައި މާނައެއް ނުނުކުންނަ މިފަދަ ޅެން ނުވަތަ މިފަދަ ލަވަ އެއީ އޭގެ ތެރޭގަ ހިމެނިގެން ދާނެ ކަންތަކެއް. އެހެންނަމަވެސް، އަދި އެއްވެސް ބާވަތެއްގެ ނުބައިކަމަކަށް ގޮވާލާ އެއްޗެއް އޭގެ ތެރޭގަ ހިމެނިފައިވާ ކަމުގަ ވާނަމަ، ހަމަ ޔަޤީނުންވެސް އެ ވާނީ އެއީ ޙަރާމް އެއްޗަކަށް. އަދި އަޑުއައްސަވާ ވަހުބު ޒުހައިލީ ހަމަ ޔަޤީނުންވެސް އެއްވެސް މީހަކު ތުހުމަތެއް ނުކުރާނެ، ޝައްކެއް ކީއްކުރަންތޯ ސުވާލެއް ވެސް ނުކުރާނެ ވަހުބު ޒުހައިލީއަކީ އެއީ ފިޤުހުވެރިއެއް ކަމާ މެދު. އަދި އެއްވެސް މީހަކު ސުވާލެއް ނުކުރާނެ އޭނައަކީ ހުރިހާ އެންމެން ވެސް ޤަބޫލު ކުރާ ހަމަ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދޫކުރެއްވި މަތިވެރި މާތް ޝަރީޢަތުގެ ދަލީލުތައް އެނގިވަޑައިގެން ހުންނަވައިގެން އޭނަ ލިޔުއްވާފައިވާ އަލްފިޤްހުލް އިސްލާމީ ވައަދިއްލަތުހުގަ އޭނަ މި ލަވަޔާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަވަމުން އަދި އޭގެ ޙުކުމްތަކާ ބެހޭ ގޮތުން ތަފްޞީލް ދެއްވަމުން އޭނަ ވިދާޅުވެފައިވޭ، ނުބައިކަންތަކަށް ބާރު އަޅާ ލަވަ އެއީ، ނުބައިކަންތަކަށް، ނުބައި ކަމަކަށް ބާރު އަޅާ ލަވަ އެއީ ޙަރާމް އެއްޗެއް ކަމުގަ ހަމަ އެއްވެސް މީހަކު ޚިލާފެއް ނުވާނެ. އަދި ޚާއްޞަ ގޮތެއްގަ އަދި ވަހުބު ޒުހައިލީ ވިދާޅުވަނީ، وعلى التخصيص منكرات الإذاعة والتلفاز الكثيرة في وقتنا الحاضر. އޭނަ ވިދާޅުވަނީ، އަހަރުމެންގެ މި ދުވަސްވަރުގަ، މި ޒަމާނުގަ ޓީވީއާ ރޭޑިއޯއިން އަންނަ މުންކަރާތްތައް ޚާއްޞަ ގޮތެއްގަ މީގެ ތެރެއިން ފާހަގަވެގެންދޭ. އެހެންވީމަ އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ ޙަޤީޤަތުގަ މުންކަރާތްތައް ގޮވާލާ، ފާޙިޝް ކަންތަކަށް ގޮވާލާ ލަވަތައް އެއީ ހަމަ މުޅި އުއްމަތް އެއްވެސް އިސްތިސްނާއެއް ނެތް ގޮތަކަށް އިސްލާމީ އުއްމަތް އެ ޙަރާމް ކަމެއް ކަމަށް އެއްބަސްވާ އެއްޗެއް. އަދި އޭގަ އެއްވެސް މީހަކު ބުއްދިއެއް ހުރި، އަދި ޢިލްމު ނެތްކަމުގަ ވިޔަސް ބުއްދިއެއް ހުރި އެއްވެސް މީހަކު އިންކާރެއް ނުކުރާނެ ފާޙިޝް ކަންތަކަށް ގޮވާލާ ބަދްއަޚްލާޤީ ޢަމަލަށް ހިތްވަރު ލިބޭ ފަދަ ލަވަޔަކީ އެއީ ޙަރާމް ކަމެއް ކަމާ މެދުގަ. އަދި މިޒަމާނުގެ ލަވައޭ ބުނެވިއްޖިއްޔާ އަޅުގަނޑުމެންގެ ހިތަށް ހަމަ ޔަޤީނުންވެސް އަންނާނެ، އަދި އަޅުގަނޑުމެންނަށް ފެންނާނެ ވެސް ހަމަ މުޅިން އެ ބާވަތުގެ ލަވަތައް. އެހެންވީމަ އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ މިޒަމާނުގަ ލަވައޭ ބުނެފިއްޔާ އެއާ ކުރީ ޒަމާނުގަ ފިޤުހުވެރިން ލަވަޔާ ބެހޭގޮތުން ވާހަކަފުޅު ދައްކަވާފަ ހުރިއިރުގަ އެބޭފުޅުންގެ މެދުގަ އޮތް ލަވަތަކާ އެއީ ތަފާތު، މުޅިން ތަފާތު ދޭއްޗެއް. އަޅުގަނޑުމެން ގާތުގަ ލަވަޔަކީ އަޅުގަނޑުމެންނަށް މި ޑްރާމާތަކުންނާ ފިލްމުތަކުން ފެންނަ ފާޙިޝް ކަންތަކަށް ހިތްވަރުދޭ، ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން އެކަމަށް ގޮވާލާ ލަވަތައް އެއީ ހަމަ ކަނޑައެޅިގެން ޙަރާމް ވާނެ. އާދެ، ލަވަޔާ މިއުޒިކާ ބެހޭ ގޮތުން އެއްޗެއް ބުނާނަމަ، ޝައްކެއް ނެތް އަޅުގަނޑުމެން ކޮންމެ އެއްޗެއް ދީނުގެ ޙުކުމެއް ބަޔާން ކުރާއިރުގަ، ފުރަތަމަވެސް އަޅުގަނޑުމެން އިސްލާމް ދީނުގެ މަޞްދަރުތަކަށް އެނބުރިލާން ޖެހެނީ. ކީރިތި ޤުރުއާނަށް، ކައުއިތުރު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކަށް، މާތް އަޞްޙާބު ބޭކަލުންގެ ބަސްފުޅުތަކަށް، ތާބިޢީ ބޭކަލުންގެ ބަސްފުޅުތަކަށް، މިހެން ގޮސް އިސްލާމް ދީނުގަ އުއްމަތުގެ ދަންނަ ބޭކަލުން ވިދާޅުވެފައިވާ ބަސްފުޅުތަކަށް، މިކަންކަމަށް އެނބުރިލާއިރު، މިއުޒިކާ ލަވަޔާ ބެހޭ ގޮތުން އަޅުގަނޑަށް ދެންނެވޭނީ، އަޅުގަނޑުމެންގެ މި އުއްމަތުގެ މާތް އަޞްޙާބުންނާ ޞާލިޙުން ތަޤްވާވެރި ޢިލްމުވެރިން ބުނެފައިވާ ބަސް. އާދެ، ޝައްކެއް ނެތް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލުޤްމާނު ސޫރަތުގެ ހަވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފައިވާ އާޔަތުގަ ލަހްވުލް ޙަދީޘްގެ މުރާދު އެއީ އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ތިން ފަހަރު ހުވާ ކުރައްވާ ލަވައިގެ މާނާގަ ވިދާޅުވެފައި. އެހެންވީމަ އެ ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތާ، ކައުއިތުރު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅު، އަލްއިމާމުލް ބުޚާރީ ރިވާ ކުރައްވާފަ. އަދި އަޞްޙާބު ބޭކަލުންގެ ބަސްފުޅުތަކާ، އިމާމުންގެ ބަސްފުޅުތަކަށް ބަލާއިރު، މިއުޒިކަކީ ކަނޑައެޅިގެން ޙަރާމް އެއްޗެއް. ދެން އަޅުގަނޑު ބަލަންވީ ލަވައިގެ ޙުކުމަކީ ކޮބައިތޯ. އެގޮތުން ލަވަ މިއުޒިކާ އެކުވެފަވާނަމަ، އެ ލަވަޔަކީ ކަނޑައެޅިގެން ހަމަ މިއުޒިކު ޙަރާމްވި ގޮތަށް ޙަރާމްވާނެ އެއްޗެއް. ދެން ލަވައިގަ ހުންނާނެ ތަފާތު ވައްތަރުތައް. އޭގަ ޤައުމީ ލަވަ ހުންނާނެ. އޭގަ އަނބާ ކިޔާ ގޮތަށް ފާޙިޝް ޢަމަލުތަކަށް ބާރު ނާޅާ، މަސައްކަތްތެރިކަމަށް ބާރުއަޅާ، އެފަދަ ލަވަތަކަކީ އިސްލާމް ދީން މަނާކުރާ އެއްޗެއްސެއް ނޫން. ޅެން ކިޔުމާ، މަދަޙަ ކިޔުމާ، އޭގަ އިސްލާމް ދީނާ ޚިލާފު ވާހަކަތަކެއް ނެތް، މިއުޒިކާ އެކު ނުވާ އެއްޗެއްސަކީ ހަމަ ހުއްދަ އެއްޗެހި. އެހެންނަމަވެސް، މިއުޒިކާ އެކުވެގެން ކިޔޭ ލަވަތަކަކީ، އެ ލަވަ ކިޔުމާ، ލަވަ އަޑުއެހުމަކީ ވެސް އިސްލާމް ދީން ހުއްދަކުރާ ކަމެއް ނޫން. މީ އިސްލާމް ދީނުގަ މިކަން ކަނޑައެޅިފައިވާ ގޮތް. ކުރީގެ ވެސް އަދި މިހާރުގެ ވެސް އެ ބޭފުޅުންގެ ބަސްފުޅުތަކަށް އިޢުތިމާދު ކުރެވޭ ވަރުގެ ބޮޑެތި ދަންނަ ބޭކަލުންގެ ފަތުވާޔަކީ ވެސް މީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އާ އެއްޗެއް ހަދައިގެން އާ ފަތުވާތަކެއް ނުނެރެވޭނެ. މީ އަޞްޙާބު ބޭކަލުންގެ ފަތުވާތަކަކީ ވެސް މީ. އެހެންވީމަ، މިކަމަށް އަޅުގަނޑުމެން ކިޔަމަންތެރިކަން އަދާކުރަން ޖެހޭނީ. މި ބަހުގަ އަޅުގަނޑުމެން ހިފަހައްޓަން ޖެހޭނީ، އާ ފަތުވާތައް ނެރުމުގެ ބަދަލުގަ އުއްމަތުގެ ދަންނަ ބޭކަލުން ނެރެފައިވާ ފަތުވާތަކަށް އަޅުގަނޑުމެން ތަބާވަން ޖެހޭނެ. އެހެންވީމަ، ލަވަޔަކީ އޭގަ މިއުޒިކާ އެކުވެއްޖެޔާ ޙަރާމް ވާ އެއްޗެއް. ދެން އެގޮތުން މި މިއުޒިކު ނުލާ ހުންނަ ލަވަތައް އޭގެން އަޅުގަނޑު އިސްތިސްނާ ކޮށްފިން. މިސާލަކަށް ޤައުމީ ލަވަޔާ ނުވަތަ އެނޫން ވެސް އެއްޗެހި މިއުޒިކު ނުލާ ހުންނަ އެއްޗެއް. ދެން ހަމަ އެގޮތަށް އިސްތިސްނާވާ ބައެއް ކަންތައްތައް އެބަހުރޭ. މިސާލަކަށް ދުއްފު، އެއީ އެއްކޮޅު ބެދޭ ތާރަ ގޮތަށް ހުންނަ އެއްޗެއް. ކައިވެނީގެ ވަގުތުގަ އެކަން އިޢުލާނު ކުރުމަށްޓަކާ، ހަމަ އެގޮތަށް ޢީދުގެ އުފާ ފާޅު ކުރުމަށްޓަކާ އެ ދުއްފު ހަމައެކަނި ބޭނުން ކުރުން އިސްލާމުންނަށް ހުއްދަ ކުރޭ. އެއީ އެކަމަށްޓަކާ ވާރިދުވެގެންވާ ޙަދީޘްތައް އަޅުގަނޑުމެންނަށް ފެންނަން ހުރީމަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ބުނެވޭނީ އެ ޙާލަތްތަކުގަ އެފަދަ ކަންތައްތައް ކުރުން ހުއްދަ. އެހެންނަމަވެސް އޭގަ އަންހެނުންނާ ފިރިހެނުން މިކްސްވެގެން ނުވާނެ. އެކަން ފިރިހެނުން ވަކިން އަންހެނުން ވަކިން ކުރެވިދާނެ. ހަމަ އެގޮތަށް ކުޑަކުޑަ ކުދިން ލައްވާ އެކަން އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ. އެހެންވީމަ މީ އިސްލާމް ދީނުގަ ކުރުގޮތަކަށް ބުނާނަމަ މި ލަވަޔާ މިއުޒިކްގެ ޙުކުމަކީ ޖުމްލަކޮށް ދަންނަ ބޭކަލަކު ކައިރިން މިއުޒިކާ ލަވައިގެ ޙުކުމަކީ ކޮބައިހޭ ބުނެފިނަމަ، ޝައްކެއްނެތް އިތުބާރު ހުރި ދަންނަ ބޭކަލުން ޖުމްލަކޮށް ވިދާޅުވަނީ މިއުޒިކާ ލަވަޔަކީ ޙަރާމް އެއްޗެކޭ. لقد جئناكم بالحق ولكن أكثركم للحق كارهون. މިތުރުންނޭ، ހިތްހަމަޖެހުމަކީ ހިތުގެ ރައްބު ﷲ ތަޢާލާގެ މިންވަރުފުޅުގެ ދަށުގައިވާ ކަމެއް. އެ އިލާހު އިރާދަ ކުރައްވާ އަޅެއްގެ ހިތްހަމަޖައްސަވާ ދެއްވާނެ. އަދި އެ އިލާހު އިރާދަ ކުރައްވާ އަޅެއްގެ ހިތްހަމަޖެހުން ނިގުޅާގަންނަވާނެ. އެހެންވެ، އެ އިލާހު ހިތްހަމަޖައްސަވާ ދެއްވި އަޅެއް ދުވަހަކު ލަވައެއް މިއުޒިކެއްގެ އަޑު ނޭހިޔަސް ހިތްހަމަޖެހުންމަތީ ދެމިހުންނާނެ. އަދި އެ އިލާހު ހިތް ނުތަނަވަސް ކުރައްވައިފި އަޅެއް ކިތަންމެ މިއުޒިކެއް އަޑު އެހިޔަސް ހިތްހަމައެއް ނުޖެހޭނެ. ތެދުތެދަށް ބުނެބަލަ. އެ ތަކެތީގެ އަޑުތައް އެހުމުން ނުވަތަ ތިމާ އެކަން ކުރުމުން ތިމާއަށް ޙަޤީޤީ ހިތްހަމަޖެހުމާ އުފާ ހަމަ ލިބޭތަ؟ ބުނެވޭނީ ނުލިބޭނެ. ހަމަ ހިލާ ނުލިބޭނެ. އެކަން ޙާޞިލް ވާހުށީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކުރުން. ހަނދުމަކުރުމުގެ ތެރޭގަ ހިމެނޭ ނަމާދު ކުރުން، ޤުރްއާން ކިޔެވުން، ޛިކުރު ކުރުން ފަދަ ކަންތައްތައް ކުރުމުން. ވީއިރު ފުރާނާގެ ކާނާއަކަށް މިއުޒިކާ ލަވަ ވާނީ ކޮން ފަދަޔަކުންތޯ؟ މިއިން ކަމަކާމެދު ކުޑަކޮށްވެސް ވިސްނާނުލާ، ޙަރާމް ކަންތައްތައް ޙަލާލު ކުރާ ބައެއްގެ ގޮވުންތަކާ އަޑުތަކަށް ތިމާ ހެއްލި ގެއްލި ހަލާކުވުން އެއީ ތިމާ އެންމެ ބޭނުންވާ ގޮތްތޯ؟ އެހެން ތިބި ޙާލު ހިތި ގޮތެއްގާ ފަނާވެގެން ދިޔައީ އެކަހަލަ ކިތައް ކިތައް މީހުން ކަމުގަ ތިބާ ދަންނަމުތޯ؟ އަދި ތިޔައީ ވަރަށް ގަދަފަދަ މީހެއް ކަމުގަ ހީކުރަނީތޯ؟ ވޭނެއް ޢަޒާބެއް ނުލިބޭނެ ކަމުގަ އުއްމީދު ކުރަނީތޯ؟ ބަލަ ތިމާމެން ކުރާ ކޮންމެ ކަމެއް ހަތްވަނަ އުޑުގެ މަތިން ބައްލަވާ ވޮޑިގެންވާ އިލާހުގެ ކޯފާޔަކަށް ބިރެއް ނުގަންނަމުތޯ؟ ބޮޑު ރާޅު އެރިޔަސް. ބިން ހެލުން އަޔަސް، އަލިފާން ބެހުނަސް، ފަރުވާލެއް ނެތްތޯ؟ ތިބާ މުނިފޫހި ފިލުވުމުގަ އެނގިގެންނާ ނުއެނގިވިޔަސް ކުރެވޭ ފާފަތަކާމެދު ތިބާ ވިސްނަން ވެއްޖެ ނޫންތޯ؟ ކުރިހާ ކަމެއް އެންމެންގެ ކުރިމަތީގަ ބޭޒާރުވެ، ތިމާގެ ޢަމަލުތައް ހިސާބުގެ މީޒާނަށް ލެވޭ ހިނދު ނަދާމަ ކުރެވޭނީ ކޮން ކަމެއްތޯ؟ ޤިޔާމަތުގެ ބިރުވެރިކަން ކުރިމަތިވެގެން އަންނަ ހިނދު ދެން ސަލާމަތަށް އެދެވޭނީ ކޮން ފަދަޔަކުންތޯ؟ އެދުވަސް އަންނަކަން ތިބާއަށް އޮޅިފާ އޮތީތޯ؟ ނުވަތަ އެއީ ނާންނާނޭ ދުވަހެއްތޯ؟ ނުވަތަ ހޫނުގަދަ ނަރަކާގެ އަލިފާނުން ތިބާގެ ހަށިގަނޑަށް އަސަރު ނުކުރާނީތޯ؟ ތިބާ އެތަނުގަ މަރެއް ނުވާނެ. އަދި ދިރިގެން ތަނަކަށް ނުވެސް ދެވޭނެމެ. އަބަދުމެ ސަލާމަތަށް އެދި ގޮވާނެ. ރޮއެ ހޭރި ގިސްލާ ކަރުނަ އަޅާނެ. އަޅާލާނެ ޔާރެއް އިޔާރެއް ނުވާނެ. އަބަދުގެ އަބަދަށް އޮތީ އެގޮތް. އޭ އަޚާ، ސަލާމަތްވެލައްވާ. އޭ އުޚްތާ، ސަލާމަތްވެލައްވާ. އަވަސް ކުރައްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތައުފީޤަށް އެދިލައްވާ.